আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি হদ্দে, আল্লায় আঁরে এন এক্কান তাসির দিয়ে, আঁই আল্লার কসম গরি হইদ্দে, এই টাইমত যুদি হনো কবরস্থানত মুর্দার হন মরি গেইয়ে, আঁই মানুষ এগুনর নাম ধরি ধরি যুদি এক একজনর নামে যুদি প্রশংসা গরি, ইতারার রুহ বিয়াগ্গুন আঁর সামনে আই হতা হইতে বাইধ্য অই যাইবো গই। তইলে জবানর হদ্দুর তাসির তুঁই চিন্তা গরো। আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি হদ্দে, আঁই যেত্তে মুর্দার অলর রুহ অলর হতা হইয়ুম, রুহ বিয়াগ্গুন হডে আই যাইবো গই? আঁর সামনে আই যাইবো গই। বড় গরি হঅ। জবান কবুল অইয়ে দে। আর উগ্গা আল্লার অলি, জুন্নুন মিসরি। জুন্নুন মিসরি রহমতুল্লাহ আলাইহি হদ্দে, আঁই একদিন আঁর মাইয়্যা, 5-7 বছরগি উগ্গা মাইয়্যাফোয়া। তার মাইয়্যারে লইয়েরে হালত মাছ ধইত্তো গেইয়ে, বলকি বাইবেল্লাই। জুন্নুন মিসরি রহমতুল্লাহ আলাইহি বলকি বাইতো গেইয়ে দে হালত। তো মাছ টপ ফেলাইয়ে, উগ্গা ধরের, মাইয়্যাফোয়ারে দের। অ ঝি, ধর, ইবা ডুলার লাক। হারে দেদ্দে? ছোড মাইয়্যাফোয়া 7-8 বছরগি ইবারে দেদ্দে, অ ঝি, ইবা ডুলার লাক। উগ্গা ধরের, ডুলার লাক, এইল্লা এব্বারে 4-5 ঘন্টা মোটামুটি মাছ ধইরগে। হুজুর জুন্নুন মিসরি রহমতুল্লাহ আলাইহি হদ্দে, আশা গরি ডুলা কি অইয়ে? ফুরাইয়ে, ইবা তো শুধু মাইয়্যারে দেদ্দে না। 4-5 ঘন্টা বাদে হদ্দে, অ ঝি, এবেলে চল যাই গই। ধরা অইয়ে। যাই গই হই রাতিক্কা গেঁডি ঘুরার দে, এই টাইমত দেখে তো ডুলাত মাছ উগ্গাও নাই। অ ঝি, মাছ হডে? হদ্দে তুঁই ধইরগো, আঁই ফেলাই। তুঁই ধইরগো, আঁই লই, মত্তর ইবা আবার হডে ফেলাই দি? হালত ফেলাই দি। আঁরার চট্টগ্রাম অইলে গাইল হ ফকার অইত্তারে, ফিডা হইল্লা অইত্তারে। এই যে হন নি? হনো ভুল অর না? মাইয়্যাফোয়া ইবারে মারি ভর্তা ন বানাইতো? এদুয়া মাছ ধইল্লাম। কিন্তু ইবা আল্লার অলি দে। জুন্নুন মিসরি রহমতুল্লাহ আলাইহি মাইয়্যাফোয়ারে হদ্দে, অ ঝি, তুই একজন নাবালক। তোরে মাছ দিয়ি দে আঁই যে আর ডুলাত গলাইবেল্লাই। তুই এহন কির গুজ দে? হদ্দে আঁই ফেলাই দিয়ি দে। তো আস্তে গরি জুন্নুন মিসরি রহমতুল্লাহ আলাইহি হদ্দে, অ ঝি, ফেলাইয়স কা? হদ্দে ফেলাই দে, আব্বাজান, তুঁই যে উগ্গা মাছ আঁরে ধরি দিতে, ইবা দে এইল্লা এইল্লা গরের। মাছ ইবার মুখে কি দের? এইল্লা এইল্লা গরের। তো আঁত্তে লাগের দে ইবা আল্লাহ, আল্লাহ, আল্লাহ গরের। তো আল্লাহ, আল্লাহ যেত্তে গরের, আঁই ইবার উদু উদি মারি ফেলাই লাভ কি, ইবারে আঁই আবার হালত ফেলাই দিই। এক্কান বড় গরি ন হইলে? জুন্নুন মিসরিত্তে বলে মাইয়্যাফোয়া ইবা যেতদিন আছিল, এতদিন আল্লার উগ্গা রহমতর ফেরেস্তায় বলে ইবার ঘরত আল্লার জান্নাতি হানা আইনতো। এক্কা বড় গরি হঅ না। জান্নাতি কি আইনতো? হানা আইনতো জুন্নুন মিসরির ঘরত। হঠাৎ গরি হয়েক মাস অইয়েরে মাইয়্যাফোয়া ইবা মারা গেইয়ে গই। দেখের দে আর হানা, ন হঅ না। হানা বন্ধ অই গেইয়ে গই। ন আইয়ের, আর হানা ন আইয়ের। জুন্নুন মিসরি হদ্দে, মানুষ মনে গইত্তো দে আঁই বড় ফীর সাব বুলি। দেইদ্দে ন। ঘরত ঘরত আঁরে মাইয়্যাফোয়া দিয়ে দে ন। ইবারে তো দেইদ্দে আল্লার উগ্গা নিয়ামত দিল দে। বড় গরি হঅ না। বউত জনে তো মাইয়্যাফোয়া অইলে চেহারা আঁধার গরি ফেলায়। মাইয়্যাফোয়া অইলে চেহারা কি গরি ফেলায়? বিয়াগ্গুন আলেম অল, ওস্তাদ অল, ওলামা অল বই লইয়ে দে। আঁর নবী, আল্লায় বলে যারে ভালোবাসে, মহব্বত গরে, তার ঘরত কইন্যা সন্তান ফাটায়। সর্বপ্রথম তার ঘরত কি ফাটায়? কইন্যা সন্তান দেয়। আল্লায় যারে ভালোবাসে, ইতার ঘরত মেহমান ফাটায়। ইয়াল্লা ইয়াতে মেহমান আইলে নারাজ অই যায় গই। আঁর রসুলে হদ্দে, যার ঘরত মেহমান যতন থাইবো, এতন ঘরওয়ালার গুনাহ মাফ অইবো, হায়াতও বাড়িবো, রিজিকও বাড়ি যাইবো গই। মেহমানরে ইজ্জত গইল্লে হায়াতও বাড়িবো, রিজিকও বাড়িবো, ঘরওয়ালার গুনাহ মাফ অই যাইবো গই। আর বৃষ্টি ফইল্লে দোয়া কবুল অয়। বড় গরি হন সুবহানাল্লাহ। ইয়াল্লা মাইনষরে দান গরিবেন, মাইনষরে মহব্বত দেখাইবেন। আইজকাইল তো দান টান উডি গেইয়ে গই, দান ন গরের। এর সামনে কোরবান ঈদ দে ন না, ইতে হইবো দে 1100-1200 টিঁয়া দর গোস্ত বেচের, হন ফুতেরে খাবাইতাম। শহরে বাজারে চঅ গই, আঁরা চাক্কুর চোগে দেইক্কি দে, কসাই দুয়া কন্ট্রাক্ট গরি, এই ফুত দুনুজনরে গলাই মত্তর এদ্দুরত গেইট বারি দিয়ে। তালা মারি, গোস্ত বেয়াগ্গুন ফাইল গরি, তারফরে ইতারে গোস্ত তো দূরর কথা, হল্লার হানর চামড়া ইয়ান ফইয্যন্ত ন দে দে। হদ্দে তুই যা গই, তোর লয় আঁর লয় কন্ট্রাক্ট অইয়ে দে। এডে গোস্ত দিবার কন্ট্রাক্ট? ইয়া গিয়া ইয়ে ন ফা দে, হনে? কসাইয়ে মাইনষরে তো ন দে, এরম গেরামাঞ্চলত দে কিছু আদত এখনো আছে। কিন্তু শহরে বাজারে বাইক্কা কাম ন গরে। আঁই এক্কান নিজর চাক্ষুষ চোখে দেইক্যি দে। আঁই কোরবানর কয়েক সপ্তাহ আগে একবার একজনর বাসাত গেই, আঁরে ভাতর দাওয়াত দি লই গেইয়ে, আঁই এইল্লা মাইনষর ন যাই, তবুও মহব্বত গরি লই গেইয়ে, গেই। দেখি দে ইতে এক ফেঁলা গোস্ত আইন্যে দে ভাই, কোরবাইন্যা গোস্ত রাঁধিলে যেইল্লা খুশবু বার অয়, দে গোস্ত এগুনত্তুন এইল্লা কি বার অয়? ইয়ে কোরবানর কয়েক সপ্তাহ আগে গেই দে। ইতারে হইদ্দে ভাই, তোঁয়ার গোস্ত এগুনত্তুন ডাইরেক্ট কোরবাইন্যা গোস্তর খুশবু বার অর। হদ্দে গত বছরর তো। ইতে আঁরে বুঝাই দেদ্দে, এগুন হুজুর গত বছরর। তার মানি, হদ্দে আঁরা বড় ডিপ ফ্রিজ কিনি ফেলাই। গোস্ত রাঁধি, হোটারা গরি গরি এগুনরে বাজে বাজে রাখি। মেহমান আইলে এক কট্টা বার গরি, এগুনরে গলাইয়েরে, এক্কানা লাড়াচাড়া গরি, অনরার ভাজ গরি দেরি। ইয়ে গত বছরর ইবা এই বছর ফাইল গরি দে ভাই। হনো ভুল অর না? হা হা। গেইয়ে গই কোরবান। ওবা মা বইন অল, জামাইরে ফরামর্শ দঅ, ফ্রিজ খারাপ অইলে কিনি ফেলাইবেল্লা আর উগ্গো। সামনে কোরবান আই যার গই। এডে 1100-1200 টিঁয়া দর গোস্ত বেচের দে, এডে কিয়রে দিবার হনো সুযোগ? অইছে, ইতারা হদ্দে নাই। কার কথা কারে কইতাম। এক্কেবারে জায়েজ গরি লই ফেলাই দে। আফসোসের বিষয়। আল্লায় বুঝিবার তৌফিক দঅক। বড় গরি কঅ, খবরদার। তইলে আইয়ন, মূল কথাত আইয়ন, খাজা গরিবে পাকিস্তান লাহোরত আইস্যে। লাহোরত আইয়েরে ফাআরর উদ্দি টিলার মইধ্যে দে দুগ্গো মাজার। অলি অল অলি অলরে চিনে। আল্লার অলি অল আল্লার অলি অলরে, ন মাতর কা? চিনে না? শাহ আমানত রহমতুল্লাহ আলাইহি। ইবা এডে ফিরগিরি গরি ভাত ন খায়। ইবা ফাঙ্কা বিছি ভাত খাইয়ে দে। ফাঙ্কা বিছিয়েরে ভাত খাইয়ে দে। কিন্তু চাইল অইয়ে দে হনে বাজের, ইবারে সমাধান দিবার লাই। হনে বাজের, ইবারে বেলায়ত দিয়েরে কি দিবার লাই? সমাধান দিবার লাই। বড় গরি হঅন। এক্কান বড় গরি হঅ না। অলি আল্লাহ কদম বড় ডাঁর জিনিস। তইলে আইয়ন ভাই অল, মুরব্বি অল। তইলে পাকিস্তান লাহোরত যিবা মাজার দেখের ফাআরর উদ্দি, এডে আলেম ওলামা অল, উস্তাদুল ওলামা অল আছে, ইবার নাম অইলদে দাতা গঞ্জে বখশ লাহোরি রহমতুল্লাহ আলাইহি। দাতা, দাতা মানি দেনেওয়ালা। ইবা দে দে। দাতা গঞ্জে বখশ লাহোরি। ইবা মাইনষরে কিরে দে? ন মাতর কা? দে দে, দান গরে, ন রাকে। ইবা হদ্দে আল ফকির ফখরি। ফকিরি জিন্দেগি আঁর ফখর। আঁই এডে এল্ডিং বেল্ডিং ইত্তার গইত্তাম ন। আঁই আছি। তুই আল্লাহ ইবার জবানও কবুল। আর একবার কইলাম, ইবার কাছে উগ্গা মানুষ আইস্যে। ইবা বলে গাছতলে বই লইয়ে, দাতা গঞ্জে বখশ লাহোরি রহমতুল্লাহ আলাইহি। বই লইয়েরে মানুষ উগ্গা আইস্যে, সালাম দিয়ে, "ও বাজান, আসসালামু আলাইকুম।" অলি আল্লাহ। হদ্দে তুই কিল্লাই আইস্যস দে ফজর বেলা? হদ্দে বাজান, অনর কাছে আইস্যি দে, আল্লায় তো অনর আত তুলিলেও কবুল গরে। আর অনরে মানুষে জিনিস এনে দি যায় গই। এহন আঁর মাইয়াফোয়ার বিয়া এক্কান ফরি গেইয়ে গই। মাইয়াফোয়া সই সালামতে বিয়া দিবার লাই অনত্তুন কিছু জিনিস সাআত গরি থাইক্কুম না। অলি আল্লায় কিছু দিলে আঁর মাইয়াফোয়া সই সালামতে বিয়া অই যাইবো গই, শান্তিত থাকিবো। না, না, ন কইয়ো, আতিক্কা হনো গালর সমস্যা অইবো। বড় গরি কঅ না। দাতা গঞ্জে বখশ লাহোরি রহমতুল্লাহ আলাইহি হদ্দে, দেরি গরি ফেলাইলি বেডা। ফজর বেলা হন উগ্গা হত্তুন আইয়েরে আঁরে ছাগল উগ্গা দি গেইয়িল। আইচ্ছা, হন কি? একজন উগ্গা ছাগল দি গেইয়িল, আঁরে আতত ধরাই দি গেইয়ে গই। আর উগ্গা মানুষ আইস্যে, আঁই ছাগল ইবা ইতারে দি ফেলাই, তুই আরেক্কিনি আগে আইলি, ছঅল ইবা তোর মাইয়াফোয়ার বিয়ার লাই তুই ফাতি। ইবা হদ্দে বাজান, অনে যিয়ান হইয়ন আঁই এগুন টেগুন ন বুঝি, অনত্তুন আঁই কিছু লই যাইয়ুম। আঁর এক্কানা কিছু আঁর মাইয়াফোয়ার বিয়ে অইবো, জামাই ঠিক অইয়ে, লায়েক অইয়ে, বিয়ে অইয়ে, ঠিক অইয়ে, এক্কানা তরাতরি উফযুক্ত মাইয়াফোয়া অইলে তরাতরি বিয়ে দি ফেলাইবা। ফোয়াছা উফযুক্ত অইলে বিয়ের টাইম অইলে বিয়ে গরাই দিবা, নইলে ফাফ গরিবো, ঠিক নিয়া? এই যে ফিছরগুনে আঁসর দে, হদ্দে আঁর বাফরে উইনতো হঅ। তই ফিছরগুনে হদ্দে। ফোয়াছা উফযুক্ত অইলে কি গরাই দিয়ো? নইলে ফাফ গরিবো, গুনাহ গরিবো, জেনা গরিবো। উনর দায়ভার আবার তোঁয়ারাত্তু লওয়া ফরিবো। আচ্ছা, হতা খিয়াল গরন। অ বাজান, আঁরে কিছু দঅন, অনর জবানে পাক আল্লায় কবুল গরিগিয়ে। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি হদ্দে, তুই তো আঁরে টিকতে দিতে ন ফারলে গালাগালি। হদ্দে না, ইতে নাছর বন্দা, ইতে বড় নাছর বন্দা। দিয়া ফরিবো, দিয়া ফরিবো, দিয়া ফরিবো, গাছতলা বই থাইলে অইতো ন। আঁই অনর ফিছদি বউত দিন দুঁরগি। অনর ফিছদি বউত দিন। আঁরে কিছু সাহাইয্য গরো। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি আর বরদাশ গরি ন ফারি হদ্দে, এক্কান হাম গর। ওই ফাত্তর ইয়ান ল। ফাত্তর ইয়ান, ইতে হদ্দে আঁর মঅত হাঁছাইয়ে। উজুরর গোস্সা উইট্টে। তুই ফাত্তর ইয়ান ল। ইতে গিয়ে ফাত্তর ইয়ান উজুরর সামনে দি মত্তর দিয়ে দুঁর। এব্বারে দূরে গেইয়ে গই। উজুরে হদ্দে, তোরে ফাত্তর দিতাম হই, তুই দিয়েরে দূরে গেইয়্যস গই। হদ্দে অনর এক্কান ইজ্জত নাই নিয়া? ইয়াল্লা হাঁছে বই ন থাই দেরি, দূরে গেইয়ে গই দেরি। হদ্দে দূর অইলে তো আঁর মিক্কা চাই থাক। ফাত্তর আতত লইয়া ভাই, আল্লায় উনরে হইল্যা জবান কবুল গরিগিয়ে, জবানে পাক। বিসমিল্লাহির রহমানির রহিম। ইতে উনে ফান, ফান। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। ফাত্তরত যেত্তে ফুঁ দিয়ে, আল্লার কসম, ইয়ান সঙ্গে সঙ্গে স্বর্ণ অই গিয়ে গই। বড় গরি। ইতে তো চোখ টোখ উল্টাই দিয়ে। চাই লই এইল্যা গরি, ঢাকদি উগ্গা গুরা মিক্কা গাছ আছিল। ইতে বলে ফাত্তর গাছ ইবাত হল্লা মারের। এইল্যা এইল্যা গরের, খ্রিস্টানর ঢুইক্কে, এহুদি অলর ঢুইক্কে। হেই! ফাত্তর স্বর্ণ গরগি দে, তুই এডে কা মাথা মারর? হদ্দে বাজান, মাথা মারি দে আঁরে হনে হইয়ে এইল্যা ছোড ফাত্তর দিবার লাই? আঁই চিন্তাত ফরগি দে। হনে হইয়ে ছোড ফাত্তর দিতো? এক্কে আইস্যে, ধর। এ ফাত্তর ইয়ান দি, স্বর্ণ ইয়ান দি, হউগ্গা মাইয়াফোয়া কি দিত ফারিবি? যা বেলা লই যা। অ ভাই, এন খুশি অইয়ে দে ইতে। পাকিস্তান লাহোরর স্বর্ণ মার্কেটত গলইয়ে। হদ্দে হাঁছা না মিছা এক্কানা টেস্ট গরি চাই এন। স্বর্ণ মার্কেটত যেত্তে গলইয়ে, ইতারা যত ডলের দেখে দে স্বর্ণ ইয়ান এত খাঁটির প্রমাণ বার অর। ইয়ান অলি আল্লায় দিয়ে দে, আল্লার বন্ধুয়ে দিয়ে দে, এডে হনো ভেজাল আছে না? এক্কান বড় গরি হঅ না। যে যত ডলের এত খাঁটি অর দে। হঅ না, ঠিক নে? দে ইয়ানর ঘ্রাণ, খুশবু, তাসির, শুধু বারের দে স্বর্ণ ইয়ানর। আহা। ও ভাই, ইয়ান বিক্রি গরিগম। হদ্দে বিক্রি গরিবা আছে, একজনে লইবার হনো সুযোগ? এদুয়া টিঁয়া নাই, হয়েকজনে মিলিয়েরে স্বর্ণ ইয়ান ক্রয় গইল্লো। ইতে গিয়ে টিঁয়া বিয়াগুন উগ্গা বস্তাত গলাই থইলে। গলাইয়েরে হদ্দে ফইসা ন আছিল দে, তেনে রিক্সাওয়ালা জামাই ঠিক গরগি। এ ফুতরে এত্তুন ডিলিট গরি দি। আঁত্তে টিঁয়া ন আছিল দে, তেনে ইতরে ঠিক গরগি, এহন যে এত্তে মালাই গিয়ে গই, ইতরে বরবাদ। ইতে টিঁয়াগুন লইয়েরে হদ্দে, অ বাপ, জীবনর স্বপ্ন আজি মিট্টে। ফইসাআলা হদ্দে ইবা নামুন নি দে, হনোদিন চোগে ন দেখিয়ে, নিজরে দেখি দে। তে খুশি অই গিয়ে গই। পাকিস্তান লাহোরর বাজারত বলে থিয়াইয়েরে ইতে মনর ইচ্ছে মজিন মাইনষরে টিঁয়া দিলে খুশি অ দে। ইতে মানুষ ডাকের, "ওবা, বাজারর মানুষ, আঁর হাঁছে আইয়ো, হাঁছে আইয়ো, হাঁছে আইয়ো।" বেগ্গুন দের তার হাঁছে যাইতে আইস্যে, ইতে বস্তা খুলি খুলি মাইনষরে কি দের? টাকা দের। দিতে দিতে বেশ আদ্দক দি ফেলাইয়ে। মাইনষে আর হদুয়াই হদ্দে, "ওডা তুই ভাত খাইত ন ফারস, খানা খাইত ন ফারস। তোর উদ্দি কিয়ামত চইল্যে, তুই টিঁয়া লাই দেছ না, তুই মাইনষরে কা দি ফেলর?" হদ্দে উবা দিদ্দে হারন আছে, তোঁয়ারা ন যাইয়ো গই। হালত, বিলত, কুলত, ফাআরত, জঙ্গলত, যেডে ফাইবা, ফাত্তর ফাইলে আঁর বাড়িত নি ঠালাও। বুইজ্জো? কুন টিঁয়া ন দি। ইয়ার এক মুসিবতত বাইজ্জে। টিঁয়া ছিঁড়ি দি এবেলা বাড়িত আঁডা শুরু গরি গিয়ে। অগুনরে ফাত্তর তুয়ার দি গিয়ে। ইতে বাড়িত যাইয়েরে ভাই, এহন 14 তারিখে চাঁদর দিকে চেহারা ন অই গিয়ে গই। বউয়ে হদ্দে ইতে চেহারা সুরত আঁধার অইয়েরে ঘরত্তুন বার অইয়ে, ইতে তো গিয়ে 14 তারিখে চান অই গিয়ে গই। বউয়ে হদ্দে তোঁয়াত্তু অইয়ে কি? হদ্দে তুই আঁরে আগের মতো মনে ন গরিস। বেশ অতিরিক্ত মাতামাতি গরিবি, বুঝিবি দে বুড়া থাইলে তুইও লাড়াচাড়া অইয়স। এহন আঁই আর আগের নান নাই, আঁর বউত ফরিবর্তন। বউও বুঝিত ন ফারের, ইতার লই এত বছর সংসার গইল্লাম, হঠাৎ ইতাত্তু কি অই গিয়ে গই? হদ্দে জিনিস শুনে এক কোডান লাইক্কে, টিঁয়া যা আছিল এগুন লইয়েরে দিশে মিক্কে চেয়ার এক্কানত বইস্যে। বউয়ে হদ্দে কি অইয়ে, বিয়ার লাই বার অইয়ো দে ন না? হদ্দে জামাই ইবা বাজারত্তুন ডিলিট গরি গিয়ে। এহন নতুন হিসাব অইবো দে। আগের নান নাই, ঘর দুয়ার ফরিবর্তন অই যাইবো গই। হদ্দে কেনে? হদ্দে এক্কানা অপেক্ষা গরো। অপেক্ষা গরাত দিয়েরে বউরে ভাই, মানুষ দে দে এদে বস্তা ফুরাই, লাই ফুরাই, টুঁরি ফুরাই, এক্কান ফাত্তরর ঢক ঢাক নাই। যে জিন্দিত্তুন বাইর গিয়ে, নিয়েরে উড়ানত ঠালাইতে ঠালাইতে উগ্গা ফাআর মারি গিয়ে। বউয়ে হদ্দে উন তো হনো হামত আইস্তো ন। এদুয়া ফাত্তর কি দিবে দে? হদ্দে এক্কিনি অপেক্ষা গর, আনা শেষ অইলে বুঝিবে দে আঁই কি জিনিস, তুই বুঝিত ফারিবি। আঁই কি? মাইয়াফুয়া মানুষ ইবা হদ্দে চাই না কি রে। ফাত্তর আনা শেষ যে তইয়ো ভাই। বউরে হদ্দে এবেলে, আঁই দিশে মজিম বইস্যি, তুই ফাত্তরর গোড়াত যা। যাইয়েরে তোত্তু যিয়ান গম লাগে, এইল্লা এক্কান সুন্দর মিক্কা ফাত্তর লই আ গই। আঁই তোরে কি দেহাই এক্কানা চা শুনা তো। সব এক হত্তা ঝামেলাত ফরি গিয়ে। বউও কি গরি গিয়ে, আস্তে গরি ফাত্তর এক্কান লইয়ে হদ্দে ধরো। ইতে দিশা মিক্কা বইয়েরে বউয়ে উনে ফান ফান। বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু। দে দে ফাত্তর, ফাত্তর তাই গিয়ে ভাই। তামা অইলেও মনে বুইজদো। লোয়া অইলেও মনে বুইজদো। বউয়ে হদ্দে তোঁয়াত্তু অইয়ে দে কি, হদ্দে না জের জবর বাদ ফরি গিয়ে মনে অয়। বুইজ্জো? হনো মিক্কা এক্কানা জের জবর বাদ ফরি গিয়ে, হদ্দে কি অইয়ে দে? আবার ফইত্তে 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 ভাই, ওঁঠ ফুলি গিয়ে গই, ফাত্তরর হনো ফরিবর্তন। কি অইয়ে? আরে কি অইয়ে দে ন? দাতা গাঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাইহির হাছে যেত্তে গেইলাম, ইবা এদে এদে কুল হুয়াল্লাহ শরীফ ফরিয়েরে যেত্তে ফাত্তরত ফু মারি গিয়ে, সঙ্গে সঙ্গে পাথরটা স্বর্ণ হয়ে গেছে। বউয়ে হদ্দে তোর বেআক্কলর জাত। ঘন্টায় 200-400 বার মিছা হতা হদ্দে, এইল্লা তোঁরা লইয়েরে হামিং গরাতে না। ঘন্টায় 200-400 বার মিছা হতা হদ্দে তুই গর। তুই ফাত্তর স্বর্ণ গরদ্দে না, হার মুখর লগে হার মুখ মিলাইলি দে। বড় গরি হ। বউয়ে হদ্দে কিয়াই, তোরে আঁই দেহাই এবেলে, জামাইরে লইয়েরে, দাতা গাঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাইহির দরবারত যিবাত খাজা গরিবে নওয়াজ 6 মাস থাইক্কে, ইবার হাছে গেইয়ে। অ বাজান, অ জি আইস্যন না? অ বাজান আইস্যি, আঁর জামাই, মাইয়াফুয়া বিয়ার হতা ন হস? হদ্দে ইতে কি মাইয়াফুয়া? চ গই, গোডা উডানত ফাত্তরর ফাআর ফরি গিয়ে। অনে কি গন্ধে? হদ্দে ফাত্তর এক্কান স্বর্ণ গরি দিলাম তো। ইতে তো শেষ গরি গিয়ে, গোডা ঘটনা যেত্তে বুঝাইয়ে। দাতা গাঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাইহি হদ্দে ওরে বেকুব, অথচ তোরে স্বর্ণ বানাই দিয়ি দে, অথচ আঁই এক্কান থাকি দে বেড়ার ঘরর ঝুপড়ির মইধ্যে। চাইলে আঁই স্বর্ণর ঘর বানাইয়েরে, আঁই নিজে এই দুনিয়ার জবিনত থাইতাম। আঁর মতো ফইসাওয়ালা এডে আর কিয়রে তোয়াই ন ফাতি। ঠিক নে? কিন্তু আঁই লই দে উগ্গা ঝুপড়ির ঘরত, অক্ত মজিম হানা গুনো বউত হিসাব গরি হাই। তুই নে শুরু গরি গেছ দে। খবরদার, অলি আল্লাহর দরজাত ইয়ান বউত উঁচা, বড় গরি হন। আর এক্কানা বড় গরি হন। আর জিন্দেগিতে বেয়াদবি ন গরিবে। অ বাজান, মাইয়াফুয়া বিয়া ন দিয়ুম, হদ্দে দিবে। যা তোর আজিয়া তকদির ফরিবর্তন গরি দি, তইলে ফাত্তর আর এক্কান লছ না তো। আজিয়া বউয়ে যেত্তে ফাত্তর তোয়ার, জামাইয়ে হদ্দে এত ছোড ন লইস। আঁই তো বরবাদ অই। বউয়ে ফাত্তর এক্কান যেত্তে দিয়ে, হ্যাঁ, দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহিরে, আবার অলি আল্লাহর জবান খোদার জবান। وبصره الذي يبصر به। অলি আল্লাহর চোখ আল্লাহর চোখ। তরাতরি بسم الله الرحمن الرحيم، قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له। আবার কি অই গিয়ে গই? স্বর্ণ ক না, বড় গরি ক। দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহি কদ্দে, তুই গরগি দে লোভে, আর আঁই গরগি দে আল্লাহর ওয়াস্তে। ব্যবধান অইলদে ইয়ান। তুই গরগি দে লোভে, আর আঁই গরগি দে। আল্লাহ আঁরার এই মাহফিলরে কবুল গরক। এক্কানা বড় গরি ক না। এই জামাল ভাইয়র মাহফিল ধইন্য। শাহ সুফি মনিরুজ্জামান শাহ রহমতুল্লাহ আলাইহির দরবারত আঁরার উগ্গা সালাম ফোঁছাই দঅ। তাঁর রুহানি ফৈজত বরকত আল্লাহ আঁরারে নসিব গরক। আজিয়ার মাহফিল ধইন্য, আলেম ওলামা অল দীর্ঘক্ষণ বই রইয়ে। বিশেষ গরি ইয়া সুন্নির মইধ্যেও হদুয়া মোনাফেক বার অই গিয়ে। এগুনরেও আঁই অনরারে সতর্ক বানি দির। আঁর ভান্ডারির কালাম উগ্গা লইয়েরে হত মস্কারি গরে, হত ঠেসেরাই গরে গৌসুল আজম মাইজভান্ডারি, যেডে ইমাম হাশেমি, ইমাম শেরে বাংলা রহমতুল্লাহ আলাইহি হইয়ে দে ভান্ডারি ইবা উগ্গা মহাসাগর। মাইজভান্ডারি ইবা উগ্গা মহা, কোই কিনারা নেহি। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি কদে, তৈয়ব হুজুর রহমতুল্লাহ আলাইহি কদে, ভান্ডার ইয়ে আদব কা মাকান হ্যায়। ইয়ান আদবর জাগা হইয়ে দে গৌসুল আজম মাইজভান্ডারির দরবার। এক ফোডা এক ফোডা মলই, এক ফোডা এক ফোডা মলই মস্কারি গরেদ্দে। ওই উক্কে লইঙ্গা ফইঙ্গা অইবো। মলই বেদে দে ফিছদি লেজবি এক্কান লাগাইয়ে। শেরে বাংলা হুজুর আওলাদ শাহজাদা, বড় শাহজাদা, ওই ফিরজাদা, ওই আমিনুল হক আল কাদেরী রহমতুল্লাহ আলাইহি, আইচ্ছা মজিম ইতারে দইয়ে, জারর সন্তান ফইজ্জন্ত ডাইক্কে ইতারে। শেরে বাংলা হুজুর ফোয়াইয়ে। ঠিক নে? কেরাসিন তেল বেচে দে, হদে তার বাফে, তেও শেরে বাংলার দোষ ধরের, গৌস ভান্ডারির দোষ ধরের না। এগ্গো লম্বা করে রসুলকে সালাম দিয়া যাবে না, তারপরে গাছতলের পীর, বাঁশতলের পীর, এগুনের নাম মস্কারি গরেদ্দে। ওবা না? গাছতলের পীর, বাঁশতলের পীর, ইয়ারা অলি আল্লাহ মনিরুজ্জামান শাহ রহমতুল্লাহ আলাইহির নাম ইয়ান লইলে কিয়ামর মইধ্যে ঠেসেরার দে। বাবা শাহ ফরান, শাহ জালালর মাজারর ঢাকদি বড় বড় গাছ তো। এই যে হঅ না? আঁরার শাহেনশাহে সিরকুট, সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি, সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি, ফাআরর উদ্দিন, হঅ না? মলই ইবা ঠেসেরার দে ফাআরর পীর, গাছতলের পীর, বাঁশতলের পীর, লম্বা গরি। আচ্ছা, আঁত্তু রসুলরে যেইল্লা মহব্বত গরি সালাম দিতে মনে হঅ, যেদ্দুর লম্বা গরি মনে হয়, অন্তর জুড়াইয়েরে সালাম দিয়া ন ফরিবো? ইয়ানরেও ঠেসেরার দে। নবীরে লম্বা গরি সালাম দিদ্দে ইয়ানরেও মস্কারি গরেদ্দে। এইল্লা সুন্নির মইধ্যে মলই বার অইয়ে না? ও সুন্নি ন, সুন্নির বেশ ধইরগে দে। কুল্লু শাই ইয়ারজিউ ইলা আসলি। হুজুর ঠিক আছে না? কুল্লু শাই ইয়ারজিউ ইলা, প্রত্যেক জিনিস তার আসলের দিকে কি হয়? ধাবিত হয়। আঁর তেলা দি ইতের লেজবি লাগাই দে, হনো না হনো মিক্কে ইতের বাপ আওলাদ পর্যন্ত ওয়াবির লেজ ইয়ান বাজা আছে। এই যে ঠিক নে? ভান্ডারির কালাম উগ্গা লই মস্কারি গরেদ্দে। আমি জানলে কি আর করতাম গুনাহ বাবা মাওলানা, না জানিয়া ভুল করেছি ক্ষমা করো না। ইয়ান যেত্তে আশেক অলে ফরিগে অ ভাই, মলই ইবা ফতোয়া দেদ্দে, হদে এই কালামটা যে লিখেছে ও কাফের, যে গাইলো সেও কাফের, যে শুনেছে সেও কাফের। এখন মলই ইবারে আঁই উত্তর দিদ্দে উবা, যে লেইক্কে ইতারেও কাফের কইলে, যে উইন্নে ইতারেও কাফের কইলে, যে গাইয়ে ইতারেও কাফের কইলে, এখন তুঁই গাইয়ো দে তুঁই কি অইয়ো? তে গাইয়েরে না মাইনষরে উনাইয়ে? এসে কও। ওবা কও না। ইতে গাইয়েরে মাইনষরে? তুই তো কাফের না ভাই? হত হাজার গরি চিন্তা গরো। ইয়াল্লাই আঁই তারে হই দিতো, আঁরার আল্লামা আবুল কাসেম নুরি, মাদ্দাজিল্লুহুল আলী, সুন্নিয়তর রত্ন, ইবা উগ্গা ন গাইয়ে না, ইতারে হই দিবো কুফুরির, তুই ফতোয়া দে চাই। কান্দাইও না ও ভান্ডারি, বুকে নাও আমায়, কান্দাইও না ও ভান্ডারি, বুকে নাও আমায়, কিছু চাই না শুধু মাত্র, কিছু চাই না শুধু মাত্র তোমায় আমি চাই। আঁই হইদে তুঁই কুফুরির ফতুয়া লাগো গই। ঠিক নিয়া? ইতে কেন কুফুরির ফতুয়া লাগার? হত্তুন লেজ এক্কান লেজবিও লাগাই দি, আঁরার সুন্নি আইডলর লয় বাজ মিলাইয়েরে, তারে যেন কেউ ওয়াবি হই ন ফারে মতো। গলে গেইয়ে দে। ও বা ভুলন না? এবেলা হনে গাইয়ে? ও আঁরার জামিয়ার জয়নুল আবেদিন, সুন্নিয়তর স্কলার, জয়নুল আবেদিন আল কাদেরী, মাদ্দে জিল্লুল আলী, ইবা উগ্গো ন ফরিগে, মুর্শিদ তৈয়ব শাহ, তুমি তরানেওয়ালা, তুমি বাঁচানেওয়ালা, তোমার দয়ার সদকায় মিলে মদিনাওয়ালা। ঠিক নিয়া? ইতে হদ্দে তরানেওয়ালা, বাঁচানেওয়ালা, ইবা আল্লারে না হবি। ইয়ানো শিরিক অইয়ে। তইলে ইতারা ইতারারে জোয়াব লইতো কঅ। আঁরার সায়ের জগতর উজ্জ্বল নক্ষত্র আল্লামা হাসান রেজা আল কাদেরী, ইবা উগ্গো ন ফরিগে? এই যে কঅ না, মদিনার গোলামি আমায় দে, ও হযরত কেবলা, মদিনার গোলামি, মদিনার গোলামি আমায় দে, ও মুর্শিদ কেবলা, মদিনার গোলামি। এক ফোডা হুজুর ইবা, রোহিঙ্গা হুজুর ইবারে হইদ্দে, এবেলা হাসান রেজারে তুই কুফুরির ফতুয়া দঅ। হ্যাঁ? ওই চশমা, শিরিকর গান ফেলাই দঅ নি, মদিনার রসুলর চশমা লাগো গই। ঠিক না? এগুনরে সুন্নি হইয়েরে, লেবেল লইয়েরে, আঁরাত্তুন মাল্লুন আতাই লই যার গই দে এইল্লা বউত আছে তো। উন ন মাতর কা? ঠিক না? আর এক হডে বলে মাহফিলত গেইয়ে। হদ্দে আমি মাহফিলর অবস্থা দেখি, ওরসর মইধ্যে ভন্ডামি চলতেছে, পুরুষ মহিলা নাচানাচি চলতেছে, পুরুষ মহিলার মেলা চলতেছে, এখানে ভাত নিয়ে এই ব্যবসা শুরু করে দিয়েছে, সেই জন্য আমি মাহফিলে এসেছি, এক গ্লাস খানা তো দূরের কথা, এক গ্লাস পানি পর্যন্ত আমি খাই নাই। সেই জন্য, কারণ তারা ভন্ড, সেই জন্য আমি এক গ্লাস পানি পর্যন্ত খাই নাই, কিন্তু মাল্লুন ধরিয়েরে বাড়িত আই গেই। ফানি ন খা, ভন্ড দেই। ফইসা উন লইয়েরে গেইয়ে গই, উন আঁই হইদ্দে জাহাঙ্গীর হুজুরে। একজনে কমেন্টত লেখে দে, জাহাঙ্গীর হুজুর, হদ্দে টিঁয়া লই গেইয়ে গই মানি গাড়ি ভাড়া লই দে, তো গাড়ি ভাড়া 3000 না। ইতে যে 20,000 লই গেল গই, এগুন কি? ভন্ডর টিঁয়াগুন, ভন্ডর ওরস যুদি বেদাত অয়, টিঁয়া কেনে যায় সই? ও বা রোহিঙ্গা হুজুর, অনরে হইদ্দে। আশা গরি মুখ খুলতে হিসাব গরি খুলিবে। আইজো ভান্ডারির ফাগল অল, আল্লার অলি অলর ফাগল অল এখনো আছে তো। আঁরা ফাগল এরি, জাহাঙ্গীর হুজুর ফাগল। কিন্তু আঁরার ধরাগুন মজবুত। আল্লায় বুঝিবার তৌফিক দান গরক। যাক, দীর্ঘক্ষণ আলোচনা অই গেইয়ে গই, প্রায় 10টাত্তুন, 10:30টাত্তুন এখন 12:30টা বাজের। আর সোলাইমান হুজুর, কিছু ন হইবো? তইলে এক্কানা রসুল পাকরে সালাম দঅ। ইয়া নবী। আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি হদ্দে, হদ্দে আল্লায় আঁরে এন এক্কান তাসির দিয়ে, আঁই আল্লার কসম গরি হইদ্দে, এই টাইমত যুদি হনো কবরস্থানত মুর্দার হন মরি গেইয়ে, আঁই মানুষ এগুনর নাম ধরি ধরি যুদি এক একজনর নামে যুদি প্রশংসা গরি, ইতারার রুহ বেয়াগ্গুন আঁর সামনে আই হতা হইতে বাইধ্য অই যাইবো গই। তইলে জবানর হদ্দুর তাসির তুঁই চিন্তা গর। আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি হদ্দে, আঁই যেত্তে মুর্দার অলর রুহ অলর হতা হইয়ুম, রুহ বেয়াগ্গুন হডে আই যাইবো গই? আঁর সামনে আই যাইবো গই। বড় গরি হঅ। জবান কবুল অইয়ে দে। আর উগ্গুয়া আল্লার অলি, জুন্নুন মিসরি। জুন্নুন মিসরি রহমতুল্লাহ আলাইহি হদ্দে, হদ্দে আঁই একদিন আঁর মাইয়্যা, 5.25 বছরগি উগ্গুয়া মাইয়্যাফোয়া। তার মাইয়্যারে লইয়েরে হালত মাছ ধইত্তো গেইয়ে, বলকি বাই বিলাই। জুন্নু মিসরি রহমতুল্লাহ আলাই বলকি বাইতো গেইয়ে দে হালত। তো মাছ টপ ফেলাইয়ে, উগ্গা ধরের, মাইয়াফোয়ারে দের। অ ঝি, ধর, ইবা ডুলার লাক। হারে দেদ্দে? ছোড মাইয়াফোয়া 7-8 বছর গিবারে দেদ্দে, অ ঝি, ইবা ডুলার লাক। উগ্গা ধরের, ডুলার লাক, এইল্লা এক্কেবারে 4-5 ঘন্টা মোটামুটি মাছ ধইরগে। হুজুর জুন্নু মিসরি রহমতুল্লাহ আলাই হদ্দে, আশা গরি ডুলা কি অইয়ে? ফুরাইয়ে, ইবা তো শুধু মাইয়ারে দেদ্দে না। 4-5 ঘন্টা বাদে হদ্দে, অ ঝি, এবেলা চল যাইগই। ধরা অইয়ে। যাইগই হই রাতিক্কা গেঁডি ঘুরাদ্দে, এই টাইমত দেখে তো ডুলাত মাছ উগ্গাও নাই। অ ঝি, মাছ হডে? হদ্দে তুঁই ধইরগো, আঁই ফেলাই। তুঁই ধইরগো, আঁই লই মত্তর ইবা আবার হডে ফেলাই দি? হালত ফেলাই দি। আঁরার চট্টগ্রাম অইলে গাইল হ ফকার অইত্তারে, ফিডা হইল্লা অইত্তারে। এই যে হন নি? হনো ভুল অর না? মাইয়াফোয়া ইবারে মারি ভর্তা ন বানাইতো? এদুয়া মাছ ধইল্লাম। কিন্তু ইবা আল্লার অলি দে। জুন্নু মিসরি রহমতুল্লাহ আলাই মাইয়াফোয়ারে হদ্দে, অ ঝি, তুই আইজো নাবালক। তোরে মাছ দিয়ি দে আঁই গিয়া ডুলাত গলাইবাল্লাই। তুই এহন কি গইজ্জস দে? হদ্দে আঁই ফেলাই দিয়ি দে। তো আস্তে গরি জুন্নু মিসরি রহমতুল্লাহ আলাই হদ্দে, অ ঝি, ফেলাইয়স কা? হদ্দে ফেলাই দে, আব্বাজান, তুঁই যে এত্তুগ্গা মাছ আঁরে ধরি দিতে, ইবা দে এইল্লা এইল্লা গরের। মাছ ইবার মুখে কি দের? এইল্লা এইল্লা গরের। তো দে আঁত্তে লাগের দে ইবা আল্লাহ, আল্লাহ, আল্লাহ গরের। তো আল্লাহ, আল্লাহ যেত্তে গরের, আঁই ইবার উদু উদি মারি ফেলাই লাভ কি, ইবারে আঁই আবার হালত ফেলাই দিই। এক্কান বড় গরি ন হইলে? জুন্নু মিসরিত্তে বলে মাইয়াফোয়া ইবা যেতদিন আছিল, এতদিন আল্লার উগ্গা রহমতর ফেরেস্তা বলে ইবার ঘরত আল্লার জান্নাতি হানা আইনতো। এক্কা বড় গরি হঅ না। জান্নাতি কি আইনতো? হানা আইনতো জুন্নু মিসরির ঘরত। হঠাৎ গরি হয়েক মাস অইয়েরে মাইয়াফোয়া ইবা মারা গেইয়ে গই। দেখে দার হানা। ন হঅ না। হানা বন্ধ অই গেইয়ে গই। ন আইয়ের, আর হানা ন আইয়ের। জুন্নু মিসরি হদ্দে, মানুষ মনে গইত্তো দে আঁই বড় ফিরসাব বুলি। দেইদ্দে ন। ঘরত ঘরত আঁরে মাইয়াফোয়া দিয়ে দে ন। ইবারে তো দেইদ্দে আল্লার উগ্গা নিয়ামত দিল দে। বড় গরি হঅ না। বউত জনে তো মাইয়াফোয়া অইলে চেহারা আঁধার গরি ফেলায়। মাইয়াফোয়া অইলে চেহারা কি গরি ফেলায়? বেগ্গুন আলেম অল, ওস্তাদ অল, ওলামা অল বই লইয়ে দে। আঁর নবী, আল্লায় বলে যারে ভালোবাসে, মহব্বত গরে, তার ঘরত কইন্যা সন্তান ফাটায়। সর্বপ্রথম তার ঘরত কি ফাটায়? কইন্যা সন্তান দেয়। আল্লায় যারে ভালোবাসে, ইতার ঘরত মেহমান ফাটায়। ইয়াল্লা ইয়াতে মেহমান আইলে নারাজ অই যায়গই। আঁর রসুলে হদ্দে, যার ঘরত মেহমান যতন থাইবো, এতন ঘরওয়ালার গুনাহ মাফ অইবো, হায়াতও বাড়িবো, রিজিকও বাড়ি যাইবো গই। মেহমানরে ইজ্জত গইল্লে হায়াতও বাড়িবো, রিজিকও বাড়িবো, ঘরওয়ালার গুনাহ মাফ অই যাইবো গই। আর বৃষ্টি ফইল্লে দোয়া কবুল অয়। বড় গরি হন সুবহানাল্লাহ। ইয়াল্লা মাইনষরে দান গরিবেন, মাইনষরে মহব্বত দেখাইবেন। আইজকাইল তো দান টান উডি গেইয়ে গই, দান ন গরের। এর সামনে কোরবান আইয়ের দে ন না, ইতে হইবো দে 1100-1200 টিঁয়া দর গোস্ত বেচের, হন ফুতরে খাবাইতাম। শহরে বাজারে চঅ গই। আঁরা চাক্কুর চোগে দেইক্কি দে, কসাই দুয়া কন্ট্রাক্ট গরি, এই ফুত দুনুজনরে গলাই মত্তরে দূরত গেইট বাঁধি দিয়ে, তালা মারি, গোস্ত বেগ্গুন ফাইল গরি, তারফরে ইতারে গোস্ত তো দূরর কথা, হল্লার হানের চামড়া ইয়ান ফইজ্জন্ত ন দে দে। হদে তুই যা গই, তোর লগে কন্ট্রাক্ট অইয়ে দে, এডে গোস্ত দিবার কন্ট্রাক্ট। ইয়া গিয়া ইয়া ন ফাদে, হনে? কসাইয়ে মাইনষরে তো ন দে, এরম গেরামাঞ্চলত দে কিছু আদত এহনো আছে। কিন্তু শহরে বাজারে বাইক্কা কাম ন গরে। আঁই এক্কান নিজর চাক্কুর চোগে দেইক্কি দে। আঁই কোরবানর কয়েক সাপ্তা আগে একবার একজনর বাসাত গেই, আঁরে ভাতর দাওয়াত দি লই গেইয়ে, আঁই এইল্লা মাইনষর ন যাই, তবুও মহব্বত গরি লই গেইয়ে, গেই। দেখি দে ইতে এক ফেঁলা গোস্ত আইন্যে দে ভাই, কোরবাইন্যা গোস্ত রাঁধিলে যেইল্লা খুশবু বার অয়, দে গোস্ত এগুনত্তুন এইল্লা কি বার অয়? ইয়ে কোরবানর কয়েক সাপ্তা আগে গেই দে। ইতারে হইদ্দে ভাই, তোঁয়ার গোস্ত গুনত্তুন ডাইরেক্ট কোরবাইন্যা গোস্তর খুশবু বার অর। হদুন গত বছরত্তো। ইতা আঁরে বুঝাই দেদ্দে, এগুন হুজুর গত বছরর। তার মানে, হদে আঁরা বড় ডিপ ফ্রিজ কিনি ফেলাই। গোস্ত লাঁদি, হোটরা গরি গরি এগুনরে বাজে বাজে রাক্কি। মেহমান আইলে এক কট্টা বার গরি, এগুনরে গলাইয়েরে এক্কানা লাড়াচাড়া গরি, অনরার বাজ গরি দেরি। ইয়ে গত বছরর ইবা এই বছর ফেল গরি দে ভাই। হনো ভুল অর না? হা হা। গেইয়ে গই কোরবান। হবা মা বইন অল, জামাইরে ফরামর্শ দঅ, ফ্রিজ খারাপ অইলে কিনি ফেলাইবেল্লা আর উগ্গো। সামনে কোরবান আই যার গই। এডে 1100-1200 টিঁয়া দর গোস্ত বেচের দে, এডে কিয়রে দিবার হনো সুযোগ? অইছে, ইতারা হদ্দে নাই। হার হতা হারে হইতাম। এক্কেবারে জায়েজ গরি লই ফেলাই দে। আফসোসের বিষয়। আল্লায় বুঝিবার তৌফিক দঅক। বড় গরি কঅ, খবরদার। তইলে আইয়ন, মূল হতাত আইয়ন, খাজা গরিবে পাকিস্তান লাহোরত আইস্যে। লাহোরত আইয়েরে ফাআরর উদ্দি টিলার মইধ্যে দে দুগ্গো মাজার। অলি অল অলি অলরে চিনে। আল্লার অলি অল আল্লার অলি অলরে, ন মাতর কা? চিনে না? শাহ আমানত রহমতুল্লাহ আলাইহি। ইবা এডে ফিরগিরি গরি ভাত ন খায়। ইবা ফাঙ্কা বিচি ভাত খাইয়ে দে। ফাঙ্কা বিচিয়েরে ভাত খাইয়ে দে। কিন্তু চাইল অইয়ে দে হনে বাজের, ইবারে সমাধান দিবার লাই। হনে বাজের, ইবারে বেলায়ত দিয়েরে কি দিবার লাই? সমাধান দিবার লাই। বড় গরি হঅন। এক্কান বড় গরি হঅ না। অলি আল্লাহ কদম বড় ডাঁর জিনিস। তইলে আইয়ন ভাই অল, মুরব্বি অল। তইলে পাকিস্তান লাহোরত যিবা মাজার দেকের ফাআরর উদ্দি, এডে আলেম ওলামা অল, উস্তাদুল ওলামা অল আছে, ইবার নাম অইলদে দাতা গাঞ্জে বখশ লাহোরি রহমতুল্লাহ আলাইহি। দাতা, দাতা মানি দেনেওয়ালা। ইবা দে দে। দাতা গাঞ্জে বখশ লাহোরি। ইবা মাইনষরে কিরে দে? ন মাতর কা? দে দে, দান গরে, ন লাকে। ইবা হদ্দে আল ফকির ফখরি। ফকিরি জিন্দেগি আঁর ফখর। আঁই এডে এল্ডিং বেল্ডিং ইত্তার গইত্তাম ন। আঁই আছি। তুই আল্লাহ ইবার জবান কবুল। আর একবার হইলাম, ইবার হাছে উগ্গা মানুষ আইস্যে। ইবা বলে গাছতলে বই লইয়ে, দাতা গাঞ্জে বখশ লাহোরি রহমতুল্লাহ আলাইহি। বই লইয়েরে মানুষ উগ্গা আইস্যে, সালাম দিয়ে, "ও বাজান, আসসালামু আলাইকুম অলি আল্লাহ।" হদ্দে, "তুই কিল্লাই আইস্যস দে ফজর বেলা?" হদ্দে, "ও বাজান, অনর হাছে আইস্যি দে, আল্লায় তো অনরে আত তুলিলেও কবুল গরে। আর অনরে মানুষে জিনিস এনে দি যায়গই। এহন আঁর মাইয়াফোয়ার বিয়া এক্কান ফরি গেইয়ে গই। মাইয়াফোয়া সই সালামতে বিয়া দিবার লাই অনত্তুন কিছু জিনিস সাত গরিত থাইক্কুম না। অলি আল্লায় কিছু দিলে আঁর মাইয়াফোয়া সই সালামতে বিয়া অই যাইবো গই, শান্তিতে থাকিবো।" না, না, ন হইয়ো, আতিক্কে হনো গালর সমস্যা অইবো। বড় গরি কঅ না। দাতা গাঞ্জে বখশ লাহোরি রহমতুল্লাহ আলাইহি হদ্দে, দেরি গরি ফেলাইলি বেটা। ফজর বেলা হন উগ্গা হত্তুন আইয়েরে আঁরে ছাগল উগ্গা দি গেইয়িল। আইচ্ছা, হন কি? একজন উগ্গা ছাগল দি গেইয়িল, আঁরে এব্বারে আতত ধরাই দি গেইয়ে গই। আর উগ্গা মানুষ আইস্যে, আঁই ছাগল ইবা ইতারে দি ফেলাই, তুই আরেক্কিনি আগে আইলি, চল ইবা তোর মাইয়াফোয়ার বিয়ার লাই তুই যাতি। ইবা হদ্দে, বাজান, অনে যিয়ান হইয়ন আঁই এগুন টেগুন ন বুঝি, অনত্তুন আঁই কিছু লই যাইয়ুম। আঁর এক্কানা কিছু আঁর মাইয়াফোয়ার বিয়া অইবো, জামাই ঠিক অইয়ে, লায়েক অইয়ে, বিয়া অইয়ে, ঠিক অইয়ে, এক্কানা তরাতরি উফযুক্ত মাইয়াফোয়া অইলে তরাতরি বিয়া দি ফেলাইবা। ফোয়াছা উফযুক্ত অইলে বিয়ার টাইম অইলে বিয়া গরাই দিবা, নইলে ফাফ গরিবো, ঠিক নে? আইচ্ছা, ফিছর গুনে আঁসর দে, হদ্দে আঁর বাফর উন তো হঅ। তই ফিছর গুনে হদ্দে। ফোয়াছা উফযুক্ত অইলে কি গরাই দিয়ো? নইলে ফাফ গরিবো, গুনা গরিবো, জেনা গরিবো। উনর দায়ভার আবার তুঁয়ারাত্তু লওয়া ফরিবো। আইচ্ছা, হতা খিয়াল গরন। অ বাজান, আঁরে কিছু দঅন, অনর জবানে পাক আল্লায় কবুল গরিগি। দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহি হদ্দে, তুই তো আঁরে টিকতে দিতে নি ফারলে এন গালাগালি। হদ্দে না, ইতে নাছোড়বান্দা, ইতে বড় নাছোড়বান্দা। দেয়া ফরিবো, দেয়া ফরিবো, দেয়া ফরিবো, গাছতলা বই থাইলে অইতো ন। আঁই অনর ফিছদি বউত দিন দুঁরগি। অনর ফিছদি বউত দিন। আঁরে কিছু সাহাইয্য গরো। দাতা গঞ্জ বক্স লাহুরি রহমতুল্লাহ আর বরদাশ গরি ন ফারি হদ্দে, এক্কান হাম গর। ওই ফাত্তর ইয়ান ল। ফাত্তর ইয়ান, ইতে হদ্দে আঁর মউত হাছে আইয়্যে। উজুরর গোস্সা উইট্যে। তুই ফাত্তর ইয়ান ল। ইতে গিয়ে ফাত্তর ইয়ান উজুরর সামনে দি মত্তর দিয়ে দুঁর। এব্বারে দূরে গেইয়ে গই। উজুরে হদ্দে, তোরে ফাত্তর দিতাম হই, তুই দিয়েরে দূরে গেইয়্যস গই। হদ্দে অনর এক্কান ইজ্জত নাই নিয়ে? ইয়াল্লা হাছে বই ন থাই দেরি, দূরে গেইয়ে গই দেরি। হদ্দে দূরে অইলে তো আমি কে চাই থাক। ফাত্তর আতত লইয়া ভাই, আল্লায় উনরে হইল্যা জবান কবুল গরি গিয়ে জবান এবার। বিসমিল্লাহির রহমানির রহিম। ইতে উনে ফান, ফান। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। ফাত্তরত যেত্তে ফু দিয়ে, আল্লার কসম, ইয়ান সঙ্গে সঙ্গে স্বর্ণ অই গিয়ে গই। বড় গরি। ইতে তো চোখ টোখ উল্টাই দিয়ে। চাই লই এইল্যা গরি, ঢাকদি উগ্গা গুরা মিক্কা গাছ আছিল। ইতে বলে ফাত্তর গাছ ইবাত হল্লা মারের। এইল্যা এইল্যা গরের, খ্রিস্টানর ঢুইক্যে, এহুদি অলর ঢুইক্যে। হেই! ফাত্তর স্বর্ণ গর কি রে, তুই এডে কা মাথা মারর? হদ্দে বাজান, মাথা মারি দে আঁরে হনে হইয়্যে এইল্যা ছোড ফাত্তর দিবার লাই? আঁই চিন্তা গরি দে, হনে হইয়্যে ছোড ফাত্তর দিতো? এক্কে আইস্যে, ধর। এ ফাত্তর ইয়ান দি, স্বর্ণ ইয়ান দি, হউগ্গা মাইয়্যাফুয়া কি দিত ফারিবি? যা বেলা লই যা। অ ভাই, এন খুশি অইয়্যে দে ইতে। পাকিস্তান লাহোরর স্বর্ণ মার্কেটত গলইয়্যে। হদ্দে আঁছা না মিছা এক্কানা টেস্ট গরি চাই না। স্বর্ণ মার্কেটত যেত্তে গলইয়্যে, ইতারা যত ডলের দেখে দে স্বর্ণ ইয়ান এত খাঁটির প্রমাণ বার অর। ইয়ান অলি আল্লায় দিয়ে দে, আল্লার বন্ধুয়ে দিয়ে দে, এডে হনো ভেজাল আছে না? এক্কান বড় গরি হঅ না। যে যত ডলের এত খাঁটি অর দে। হঅ না, ঠিক নে? দে ইয়ানর ঘ্রাণ, খুশবু, তাসির, শুধু বারের দে স্বর্ণ ইয়ানর। আহা। ও ভাই, ইয়ান বিক্রি গরিবো। হদ্দে বিক্রি গরিবা আছে, একজনে লইবার হনো সুযোগ? এদুয়া টিঁয়া নাই, হয়েকজনে মিলিয়েরে স্বর্ণ ইয়ান ক্রয় গইল্যো। ইতে গিয়ে টিঁয়া বিয়াগুন উগ্গা বস্তাত গলাই থইলত। গলাইয়েরে হদ্দে ফইসা ন আছিল দে, তেনে রিক্সাওয়ালা জামাই ঠিক গরগি। এ ফুতর এত্তুন ডিলিট গরি দি। আঁত্তে টিঁয়া ন আছিল দে, তেনে ইতারে ঠিক গরগি, এহন যে এত্তে মালাই গিয়ে গই, ইতারে বরবাদ। ইতে টিঁয়াগুন লইয়েরে হদ্দে, অ বাপ, জীবনর স্বপ্ন আজি মিট্যে। ফইসাওয়ালা হদ্দে ইবা নামুন নি দে, হনোদিন চোগে ন দেখিয়ে, নিজরে দেখি দে। তে খুশি অই গিয়ে গই। পাকিস্তান লাহোরর বাজারত বলে থিয়াইয়েরে ইতে মনর ইচ্ছে মজিন মাইনষরে টিঁয়া দিলে খুশি অ দে। ইতে মানুষ ডাকের, "ও বা, বাজারর মানুষ, আঁর হাঁছে আইয়ো, হাঁছে আইয়ো, হাঁছে আইয়ো।" বেগ্গুন দে তার হাঁছে যাইতে আইস্যে, ইতে বস্তা খুলি খুলি মাইনষরে কি দের? টাকা দের। দিতে দিতে বেশ আদ্দক দি ফেলাইয়্যে। মাইনষে আর হদুয়ায় হদ্দে, "ওডা তুই ভাত খাইত ন ফারস, খানা খাইত ন ফারস। তোর উদ্দি কিয়ামত চইল্যে, তুই টিঁয়া লাই দেছ না, তুই মাইনষরে কা দি ফেল?" হদ্দে ওবা, দিদ্দে হারন আছে, তুঁয়ারা ন যাইয়ো গই। হালত, বিলত, কুলত, ফাআরত, জঙ্গলত, যেডে ফাইবা, ফাত্তর ফাইলে আঁর বাড়িত নি ঠালাও। বুইজ্জো? কুন টিঁয়া এনে ন দি। ইয়ার এক মুসিবতত বাইজ্জে। টিঁয়া ছিঁড়ি দি এবেলে বাড়ি যুয়াঁড়া শুরু গরি গিয়ে। অগুনরে ফাত্তর তুয়ার দিয়ে। ইতে বাড়িত যাইয়েরে ভাই, এহন 14 তারিখে চাঁদর দিকে চেহারা ন অই গিয়ে গই। বউয়ে হদ্দে ইতে চেহারা সুরত আঁধার অইয়েরে ঘরত্তুন বার অইয়ে, ইতে তাকে 14 তারিখে চান অই গিয়ে গই। বউয়ে হদ্দে, তুঁয়াত্তে অইয়ে কি? হদ্দে, তুই আঁরে আগের মতো মনে ন গরিস। বেশ অতিরিক্ত মাতামাতি গরিবি, বুঝিবি দে বুড়াতি হালে তুইও লাড়াচাড়া অইয়স। এহন আঁই আর আগের নান নাই, আঁর বউত ফরিবর্তন। বউও বুঝিত ন ফারের, ইতার লই এত বছর সংসার গইল্লাম, হঠাৎ ইতাত্তে কি অই গিয়ে গই? হদ্দে, এই জিনিস শুনে এক কোডান লাইক্যে টিঁয়া যা আছিল এগুন। লাইয়ের দিছে মিক্কা চেয়ার এক্কানত বইস্যে। বউয়ে হদে, কি অইয়্যে, বিয়ার লাই বার অইয়্যে দে ন না? হদে জামাই ইবা বাজারত্তুন ডিলিট গরি গিয়ে। এহন নতুন হিসাব অইবো দে। আগের নান নাই, ঘর দুয়ার ফরিবর্তন অই যাইবো গই। হদে কেনে? হদে এক্কানা অপেক্ষা গরো। অপেক্ষা গরাত দিয়েরে বউঅরে অবাই। মানুষ দে এদে বস্তা ফুরাই, লাই ফুরাই, টুঁরি ফুরাই। এক্কান ফাত্তরর ঢক ঢাক নাই। যে জিন্দিত্তুন ফাইরগে। নিয়েরে উড়ানত টালাইতে টালাইতে উগ্গা ফার মাইরগে। বউয়ে হদে, উন তো হনো হামত আইস্তো ন। এদুয়া ফাত্তর কিরিবে দে? হদে এক্কিনি অপেক্ষা গর, আনা শেষ অইলে বুঝিবে দে, আঁই কি জিনিস তুই বুঝিত ফারিবি। আঁই কি? মাইয়্যাফোয়া মানুষ ইবা হদে চাইয়ে না কি রে? ফাত্তর আনা শেষ যে থইয়্যে ভাই। বউঅরে হদে বেলে, আঁই দিশা মজিম বইস্যি, তুই ফাত্তরর গোড়াত যা। যাইয়েরে তোত্তে যিয়ান গম লাগে, এইল্লা এক্কান সুন্দর মিক্কা ফাত্তর লই আ গই। আঁই তোরে কি দেহাই এক্কানা চা শুনা তো। সব এক হত্তার ঝামেলাত ফইরগি। বউও কি গইরগে, আস্তে গরি ফাত্তর এক্কান লইছে, হদে ধরো। ইতে দিশা মিক্কা বইয়েরে বউয়ে উনে ফান ফান। বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু। দে দে ফাত্তর, ফাত্তর তাই গেই ভাই। তামা অইলেও মনে বুইজদো। লোয়া অইলেও মনে বুইজদো। বউয়ে হদে তোঁয়াত্তে অইয়্যে দেখি, হদে না জের জবর বাদ ফইরগে মনে অয়। বুইজ্জো? হনো মিক্কা এক্কানা জের জবর বাদ ফইরগে, হদে কি অইয়্যে দে? আবার ফইত্তে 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 ভাই, ওঁঠ ফুলি গেইয়ে গই, ফাত্তরর হনো ফরিবর্তন। কি অইয়্যে? আরে কি অইয়্যে দে ন? দাতা গাঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাইহির হাছে যেত্তে গেইলাম, ইবা এদে কুল হুয়াল্লাহ শরীফ ফরিয়েরে যেত্তে ফাত্তরত ফু মাইরগে, সঙ্গে সঙ্গে পাথরটা স্বর্ণ হয়ে গেছে। বউয়ে হদে তোর বেআক্কলর জাত। ঘন্টায় 200-400 বার মিছা হতা হদ্দে এইল্লা তোঁরা লইয়েরে হামিং গরাতে না। ঘন্টায় 200-400 বার মিছা হতা হদ্দে তুই গর। তুই ফাত্তর স্বর্ণ গরদ্দে না, হার মুখর লগে হার মুখ মিলাইলি দে। বড় গরি হ। বউয়ে হদে কিয়াই, তোরে আঁই দেহাই বেলে, জামাইরে লইয়েরে, দাতা গাঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাইহির দরবারত যিবাত খাজা গরিবে নওয়াজ 6 মাস থাইক্কে, ইবার হাছে গেইয়্যে। অ বাজান, অজি আইস্যোন না? অ বাজান আইস্যি, আঁর জামাই, মাইয়্যাফোয়া বিয়ার হতা ন হস? হদে ইতে কি মাইয়্যাফোয়া? চ গই, গোডা উডানত ফাত্তরর ফার ফইরগে। অনে কি গন্ধে? হদে ফাত্তর এক্কান স্বর্ণ গরি দিলাম তো। ইতে তো শেষ গরিগিয়ে, গোডা ঘটনা যেত্তে বুঝাইয়্যে। দাতা গাঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাইহি হদে, ওরে বেকুব, অথচ তোরে স্বর্ণ বানাই দিয়ি দে, অথচ আঁই এক্কান থাকি দে বেড়ার ঘরর ঝুপড়ির মইধ্যে। চাইলে আঁই স্বর্ণর ঘর বানাইয়েরে, আঁই নিজে এই দুনিয়ার জবিনত থাইত ফাইত্তাম। আঁর মতো ফইসাওয়ালা এডে আর কিয়রে তোয়াই ন ফাতি। ঠিক নে? কিন্তু আঁই লই দে উগ্গা ঝুপড়ির ঘরত, অক্ত মজিম হানা গুনো বউত হিসাব গরি হাই। তুই নে শুরু গরি গেছ দে। খবরদার, অলি আল্লাহর দরজাত ইয়ান বউত উঁচা, বড় গরি হ। আর এক্কানা বড় গরি হ। আর জিন্দেগিতে বেয়াদবি ন গরিবে। অ বাজান, মাইয়্যাফোয়া বিয়া ন দ্যুম, হদে দিবে। যা তোর আজিয়া তকদির ফরিবর্তন গরি দি, তইলে ফাত্তর আর এক্কান লছ না তো। আজিয়া বউয়ে যেত্তে ফাত্তর তোয়ার, জামাইয়ে হদে এত ছোড ন লইস। আঁই তো বরবাদ অই। বউয়ে ফাত্তর এক্কান যেত্তে দিয়্যে, হ্যাঁ, দাতা গাঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাইহিরে। আবার অলি আল্লাহর জবান খোদার জবান। ওয়া বাসরুহুল্লাযী ইয়াবসুরু বিহি। অলি আল্লাহর চোখ আল্লাহর চোখ। তরাতরি, বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু। আবার কি অই গেইয়ে গই? স্বর্ণ হ না, বড় গরি হ। দাতা গাঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাইহি হদে, তুই গরিগিয়স দে লোভে, আর আঁই গরিগি দে আল্লাহর ওয়াস্তে। ব্যবধান অইল দে ইয়ান। তুই গরিগিয়স দে লোভে, আর আঁই গরিগি দে। আল্লাহ আঁরার এই মাহফিলরে কবুল গরক। এক্কানা বড় গরি হ না। এই জামাল ভাইয়র মাহফিল ধইন্য। শাহ সুফি মনিরুজ্জামান শাহ রহমতুল্লাহ আলাইহির দরবারত আঁরার উগ্গা সালাম ফোঁছাই দও। তাঁর রুহানি ফইজত বরকত আল্লাহ আঁরারে নসিব গরক। আজিয়ার মাহফিল ধইন্য, আলেম ওলামা অল দীর্ঘক্ষণ বই লইয়ে। বিশেষ গরি ইয়া সুন্নির মইধ্যেও হদুয়া মোনাফেক বার অই গিয়ে। এগুনরেও আঁই অনরারেও সতর্ক বানি দির। আঁর ভান্ডারির কালাম উগ্গা লইয়েরে হত মস্কারি গরে, হত ঠেসেরাই গরে গৌসুল আজম মাইজভান্ডারি, যেডে ইমাম হাশেমী, ইমাম শেরে বাংলা রহমতুল্লাহ আলাই হইয়ে দে ভান্ডারি ইবা উগ্গা মহাসাগর। মাইজভান্ডারি ইবা উগ্গা মহা, কোই কিনারা নেহি। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই হদে, তৈয়ব হুজুর রহমতুল্লাহ আলাই হদে, ভান্ডার ইয়ে আদব কা মাকান হ্যায়। ইয়ান আদবর জাগা হইয়ে দে গৌসুল আজম মাইজভান্ডারির দরবার। এক ফোডা এক ফোডা মলই, এক ফোডা এক ফোডা মলই মস্কারি গরের দে। ওই উক্কে লইঙ্গা ফইঙ্গা অইবো। মলই বেদে দে ফিছদি লেজবি এক্কান লাগাইয়ে। শেরে বাংলা হুজুর আওলাদ শাহজাদা, বড় শাহজাদা, ওই ফিরজাদা, ওই আমিনুল হক আল কাদেরী রহমতুল্লাহ আলাই, আইচ্ছা মজিম ইতারে ধইয়ে, যার সন্ধান পর্যন্ত ডাইক্কে ইতারে। শেরে বাংলা হুজুর ফোয়াইয়ে, ঠিক নে? কেরাসিন তেল বেচে দে, হদে তার বাফে, তেও শেরে বাংলার দোষ ধরের, গৌস ভান্ডারির দোষ ধরের না। এগ্গো লম্বা করে রসুলকে সালাম দিয়া যাবে না, তারপরে গাছতলের পীর, বাঁশতলের পীর, এগুনের নাম মস্কারি গরের দে। ওবা না? গাছতলের পীর, বাঁশতলের পীর, ইয়ারা অলি আল্লাহ, মনিরুজ্জামান শাহ রহমতুল্লাহ আলাইহির নাম ইয়ান লইলে কিয়ামের মইধ্যে ঠেসেরার দে। বাবা শাহ ফরান, শাহ জালালর মাজারর ঢাকদি বড় বড় গাছ তো। এই যে হঅ না। আঁরার শাহেনশাহে সিরকুট, সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই, সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই, ফাআরর উদ্দিন, হঅ না। মলই ইবা ঠেসেরার দে ফাআরর পীর, গাছতলের পীর, বাঁশতলের পীর, লম্বা গরি। আচ্ছা, আঁর তো রসুলরে যেইল্লা মহব্বত গরি সালাম দিতে মনে হঅ, যেদ্দুর লম্বা গরি মনে হঅ, অন্তর জুড়াইয়েরে সালাম দিয়া ন ফরিবো? ইয়ানরেও ঠেসেরার দে। নবীরে লম্বা গরি সালাম দিদ্দে ইয়ানরেও মস্কারি গরের দে। এইল্লা সুন্নির মইধ্যে মলই বার অইয়ে না? ও সুন্নি ন, সুন্নির বেশ ধইরগে দে। কুল্লু শাই ইয়ারজিউ ইলা আসলি। হুজুর ঠিক আছে না? কুল্লু শাই ইয়ারজিউ ইলা, প্রত্যেক জিনিস তার আসলের দিকে কি অয়? ধাবিত অয়। আঁর তালা দি ইতের লেজবি লাগাই দে, হনো না হনো মিক্কা ইতের বাপ আওলাদ পর্যন্ত ওয়াবির লেজ ইয়ান বাজা আছে। এই যে ঠিক না? ভান্ডারির কালাম উগ্গা লই মস্কারি গরের দে। আমি জানলে কি আর করতাম গুনা বাবা মাওলানা, না জানিয়া ভুল করেছি ক্ষমা করো না। ইয়ান যেত্তে আশেক অলে ফরিগে অ ভাই, মলই ইবা ফতোয়া দেদ্দে, হদে এই কালামটা যে লিখেছে ও কাফের, যে গাইলো সেও কাফের, যে শুনেছে সেও কাফের। এহন মলই ইবারে আঁই উত্তর দিদ্দে উবা, যে লেইক্কে ইতারেও কাফের হইলে, যে উইন্নে ইতারেও কাফের হইলে, যে গাইয়ে ইতারেও কাফের হইলে, এহন তুঁই গাইয়ো দে তুঁই কি অইয়ো? তে গাইয়েরে না মাইনষরে উনাইয়ে? এসে হঅ। ওবা হঅ না। ইতে গাইয়েরে মাইনষরে? তুই তো কাফের না ভাই? হত সাজার গরি চিন্তা গরো। ইয়াল্লাই আঁই তারে হই দিতো, আঁরার আল্লামা আবুল কাসেম নুরি, মাদ্দাজিল্লুহুল আলী, সুন্নিয়তর রত্ন, ইবা উগ্গা ন গাইয়ে না, ইতারে হই দিবো কুফুরির, তুই ফতোয়া দে চাই। কান্দাইও না ও ভান্ডারি, বুকে নাও আমায়, কান্দাইও না ও ভান্ডারি, বুকে নাও আমায়, কিছু চাই না শুধু মাত্র, কিছু চাই না শুধু মাত্র তোমায় আমি চাই। আঁই হইদে তুই কুফুরির ফতোয়া লাগা অই। ঠিক নিয়া? ইতে কেন কুফুরির ফতোয়া লাগার? হত্তুর লেজ এক্কান লেজবিও লাগাই দি, আঁরা সুন্নি আইডলর লয় বাজ মিলাইয়েরে, তারে যেন কেউ ওয়াহাবি হই ন ফারে মতো। গলে গেই দে। ওবা বুলন না? এবেলা হনে গাইয়ে? ও আঁরার জামিয়ার জয়নুল আবেদিন, সুন্নিয়তর স্কলার, জয়নুল আবেদিন আল কাদেরী, মাদ্দাজিল্লুহুল আলী, ইবা উগ্গা ন ফরিগে, মুর্শিদ তৈয়ব শাহ, তুমি তরানেওয়ালা, তুমি বাঁচানেওয়ালা, তোমার দয়ার সদকায় মিলে মদিনাওয়ালা। ঠিক নিয়া? ইতে হদ্দে তরানেওয়ালা, বাঁচানেওয়ালা ইবা আল্লারে না হবি। ইয়ানও শিরিক অইয়ে। তইলে ইতারা ইতারারে জোয়াব লইতো ক। আঁরার সায়ের জগতর উজ্জ্বল নক্ষত্র আল্লামা হাসান রেজা আল কাদেরী, ইবা উগ্গো ন ফরিগে? এই যে কও না, মদিনার গোলামি আহমাইদে, ও হযরত কেবলা, মদিনার গোলামি, মদিনার গোলামি আহমাইদে, ও মুর্শিদ কেবলা, মদিনার গোলামি। এক ফোডা হুজুর ইবা, রোহিঙ্গা হুজুর ইবারে কইদ্দে, এবলা হাসান রেজারে তুই কুফুরির ফতোয়া দ। হ্যাঁ? ওই চশমা, শিরিকের গান ফেলাই দঅ নি, মদিনার রসুলর চশমা লাগো গই। ঠিক না? এগুনরে সুন্নি কইয়েরে, লেবেল লইয়েরে, আঁরাত্তুন মাল্লু নাতাই লই যার গই দিলে বউত আছে তো। উন না মাতর কা? ঠিক না? আর এক হডে বলে মাহফিলত গেইয়ে। হদ্দে আমি মাহফিলর অবস্থা দেখি, ওরসর মইধ্যে ভন্ডামি চলতেছে, পুরুষ মহিলা নাচানাচি চলতেছে, পুরুষ মহিলার মেলা চলতেছে, এখানে ভাত নিয়ে এই ব্যবসা শুরু করে দিয়েছে, সেই জন্য আমি মাহফিলে এসেছি, এক গ্লাস খানা তো দূরের কথা, এক গ্লাস পানি পর্যন্ত আমি খাই নাই। সেই জন্য, কারণ তারা ভন্ড, সেই জন্য আমি এক গ্লাস পানি পর্যন্ত খাই নাই, কিন্তু মাল্লুন ধরিয়েরে বাড়িত আইগেই। ফানি ন খা, ভন্ড দেই। ফইসা উন লইয়েরে গেইয়ে গই, উন আঁরে কইদ্দে জাহাঙ্গীর হুজুরে। একজনে কমেন্টত লেখে দে, জাহাঙ্গীর হুজুর, হদ্দে টিঁয়া লই গেইয়ে গই মানি গাড়ি ভাড়া লই দে, তো গাড়ি ভাড়া 3000 না। ইতে যে 20,000 লই গেল গই, এগুন কি? ভন্ডর টিঁয়াগুন, ভন্ডর ওরস যুদি বেদাত অয়, টিঁয়া কেনে যায় সই? ওবা রোহিঙ্গা হুজুর, অনরে কইদ্দে। আশা গরি, মুখ খুলতে হিসাব গরি খুলিবে। আইজো ভান্ডারির ফাগল অল, আল্লার অলি অলর ফাগল অল এখনো আছে তো। আঁরা ফাগল এরি, জাহাঙ্গীর হুজুর ফাগল। কিন্তু আঁরার ধরাগুন মজবুত। আল্লায় বুঝিবার তৌফিক দান গরক। যাক, দীর্ঘক্ষণ আলোচনা অই গেইয়ে গই, প্রায় 10টাত্তুন, 10:30টাত্তুন এখন 12:30টা বাজের। আর সলমান হুজুর, কিছু ন কইবো? মিলাদ পড়িবো। তইলে এক্কানা রসুল পাকরে সালাম দঅ। ইয়া নবী। আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি হদ্দে, হদ্দে আল্লায় আঁরে এন এক্কান তাসির দিয়ে, আঁই আল্লার কসম গরি কইদ্দে, এই টাইমত যুদি হনো কবরস্থানত মুর্দার হন মরি গেইয়ে, আঁই মানুষ এগুনর নাম ধরি ধরি যুদি এক একজনর নামে যুদি প্রশংসা গরি, ইতারার রুহ বেয়াগ্গুন আঁর সামনে আই হতা কইতে বাইধ্য অই যাইবো গই। তইলে জবানর হদ্দুর তাসির তুঁই চিন্তা গর। আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি হদ্দে, আঁই যেত্তে মুর্দার অলর রুহ অলর হতা কইয়ুম, রুহ বেয়াগ্গুন হডে আই যাইবো গই? আঁর সামনে আই যাইবো গই। বড় গরি হঅ। জবান কবুল অইয়ে দে। আর উগ্গুয়া আল্লার অলি, জুন্নুন মিসরি। জুন্নুন মিসরি রহমতুল্লাহ আলাইহি হদ্দে, হদ্দে আঁই একদিন আঁর মাইয়্যা, 5-7 বছরগি উগ্গুয়া মাইয়্যাফোয়া। তার মাইয়্যারে লইয়েরে হালত মাছ ধইত্তো গেইয়ে, বলকি বাইবেল্লাই। জুন্নুন মিসরি রহমতুল্লাহ আলাইহি বলকি বাইতো গেইয়ে দে হালত। তো মাছ টপ ফেলাইয়ে, উগ্গুয়া ধরের, মাইয়্যাফোয়ারে দের। অজি ধর, ইবা ডুলার লাক। হারে দেদ্দে? ছোড মাইয়্যাফোয়া 7-8 বছরগি ইবারে দেদ্দে, অজি ইবা ডুলার লাক। উগ্গুয়া ধরের, ডুলার লাক, এইল্লা এব্বারে 4-5 ঘন্টা মোটামুটি মাছ ধইরগে। হুজুর জুন্নুন মিসরি রহমতুল্লাহ আলাইহি হদ্দে, আশা গরি ডুলা কি অইয়ে? ফুরাইয়ে, ইবা তো শুধু মাইয়্যারে দেদ্দে না। 4-5 ঘন্টা বাদে হদ্দে উজি এবেলে চল যাই গই। ধরা অইয়ে। যাই গই কই রাতিক্কা গেঁডি ঘুরার দে, এই টাইমত দেখে তো ডুলাত মাছ উগ্গুয়াও নাই। অজি মাছ হডে? হদ্দে তুঁই ধইরগো, আঁই ফেলাই। তুঁই ধইরগো, আঁই লই মত্তর ইবা আবার হডে ফেলাই দি? হালত ফেলাই দি। আঁরা চট্টগ্রাম অইলে গাইল হ ফকার অইত্তারে, ফিডা হইল্যা অইত্তারে। এই যে হন নি? হনো ভুল অর না? মাইয়াফুয়া ইবারে মারি ভর্তা ন বানাইতো? এদুয়া মাছ ধইল্যাম। কিন্তু ইবা আল্লার অলি দে। জুন্নুন মিসরি রহমতুল্লাহ আলাইহি মাইয়াফুয়ারে হদ্দে, অজি, তুই একজন নাবালক। তোরে মাছ দিয়ি দে আঁই যে আর ডুলত গলাইবার লাই। তুই এহন কি গইজ্জস দে? হদ্দে আঁই ফেলাই দিয়ি দে। তো আস্তে গরি জুন্নুন মিসরি রহমতুল্লাহ আলাইহি হদ্দে, অজি ফেলাইয়স কা? হদ্দে ফেলাই দে, আব্বাজান, তুই যে এতুগ্গো মাছ আঁরে ধরি দিতে, ইবা দে এইল্যা এইল্যা গরের। মাছ ইবার মুখে কি দের? এইল্যা এইল্যা গরের। তো আঁত্তে লাগের দে ইবা আল্লাহ, আল্লাহ, আল্লাহ গরের। তো আল্লাহ, আল্লাহ যেত্তে গরের, আঁই ইবার উদু উদি মারি ফেলাই লাভ কি, ইবারে আঁই আবার খালত ফেলাই দিই। এক্কান বড় গরি ন হইলে? জুন্নুন মিসরিত্তে বলে মাইয়াফুয়া ইবা যেতদিন আছিল, এতদিন আল্লার উগ্গো রহমতর ফেরেস্তা বলে ইবার ঘরত আল্লার জান্নাতি হানা আইনতো। এক্কান বড় গরি হঅ না। জান্নাতি কি আইনতো? হানা আইনতো জুন্নুন মিসরির ঘরত। হঠাৎ গরি হয়েক মাস অইয়ের মাইয়াফুয়া ইবা মারা গেইয়ে গই। দেখের দে আর হানা, ন হঅ না। হানা বন্ধ অই গেইয়ে গই। ন আইয়ের আর হানা ন আইয়ের। জুন্নুন মিসরি হদ্দে, মানুষ মনে গইত্তো দে আঁই বড় ফীর সাব বুলি। দেইদ্দে ন। ঘরত ঘরত আঁরে মাইয়াফুয়া দিয়ে দে ন। ইবারে তো দেইদ্দে আল্লার উগ্গো নিয়ামত দিল দে। বড় গরি হঅ না। বউত জনে তো মাইয়াফুয়া অইলে চেহারা আঁধার গরি ফেলায়। মাইয়াফুয়া অইলে চেহারা কি গরি ফেলায়? বেগ্গুন আলেম অল, ওস্তাদ অল, ওলামা অল বই লইয়ে দে। আঁর নবী, আল্লায় বলে যারে ভালোবাসে, মহব্বত গরে, তার ঘরত কইন্যা সন্তান ফাটায়। সর্বপ্রথম তার ঘরত কি ফাটায়? কইন্যা সন্তান দেয়। আল্লায় যারে ভালোবাসে, ইতার ঘরত মেহমান ফাটায়। ইয়াল্লাই ইয়াতে মেহমান আইলে নারাজ অই যায় গই। আঁর রসুলে হদ্দে, যার ঘরত মেহমান যতন থাইবো, এতন ঘরওয়ালার গুনাহ মাফ অইবো, হায়াতও বাড়িবো, রিজিকও বাড়ি যাইবো গই। মেহমানরে ইজ্জত গইল্লে হায়াতও বাড়িবো, রিজিকও বাড়িবো, ঘরওয়ালার গুনাহ মাফ অই যাইবো গই। আর বৃষ্টি ফইল্লে দোয়া কবুল অয়। বড় গরি হন সুবহানাল্লাহ। ইয়াল্লাই মাইনষরে দান গরিবেন, মাইনষরে মহব্বত দেখাইবেন। আইজকাইল তো দান টান উডি গেইয়ে গই, দান ন গরের। এর সামনে কোরবান ঈদ দে ন না, ইতে হইবো দে 1100-1200 টিঁয়া দর গোস্ত বেচের, হন ফুতেরে খাবাইতাম। শহরে বাজারে চঅ গই। আঁরা চাক্কুর চোগে দেইক্কি দে, কসাই দুয়া কন্ট্রাক্ট গরি, এই ফুত দুনুজনরে গলাই মাত্তরে দূরত গেইট বারি দিয়ে। তালা মারি, গোস্ত বেগ্গুন ফাইল গরি, তারফরে ইতারে গোস্ত তো দূরর হতা, হল্লার হানের চামড়া ইয়ান ফইজ্জন্ত ন দে দে। হদ্দে তুই যা গই, তোর লয় আঁর লয় কন্ট্রাক্ট অইয়ে দে, এডে গোস্ত দিবার কন্ট্রাক্ট? ইয়া গিয়া ইয়া ন ফাদে, হনে? কসাইয়ে মাইনষরে তো ন দে, এরম গেরামাঞ্চলত দে কিছু আদত এহনো আছে। কিন্তু শহরে বাজারে বাইক্কা কাম ন গরে। আঁই এক্কান নিজর চাক্কুর চোগে দেইক্কি দে। আঁই কোরবানর হয়েক সাপ্তা আগে একবার একজনর বাসাত গেই, আঁরে ভাতর দাওয়াত দি লই গেইয়ে, আঁই এইল্লা মাইনষর ন যাই, তবুও মহব্বত গরি লই গেইয়ে, গেই। দেখি দে ইতে এক ফেঁলা গোস্ত আইন্যে দে ভাই, কোরবাইন্যা গোস্ত লালিলে যেইল্লা খুশবু বার অয়, দেইদ্দে গোস্ত এগুনত্তুন এইল্লা কি বার অয়। ইয়ে কোরবানর হয়েক সাপ্তা আগে গেই দে। ইতারে হইদ্দে ভাই, তোঁয়ার গোস্ত গুনত্তুন ডাইরেক্ট কোরবাইন্যা গোস্তর খুশবু বার অর। হদ্দে গত বছরর তো। ইতে আঁরে বুঝাই দেদ্দে, এগুন হুজুর গত বছরর। তার মানি, হদ্দে আঁরা বড় ডিপ ফ্রিজ কিনি ফেলাই। গোস্ত লান্দি, হটরা গরি গরি এগুনরে বাজে বাজে রাক্কি। মেহমান আইলে এক কট্টা বার গরি, এগুনরে গলাইয়েরে এক্কানা লাড়াচাড়া গরি অনরার বাজ গরি দেরি। ইয়ে গত বছরর ইবা এই বছর ফাইল গরি দে ভাই। হনো ভুল অর না? হা হা। গেইয়ে গই কোরবান। হবা মা বইন অল, জামাইরে ফরামর্শ দঅ, ফ্রিজ খারাপ অইলে কিনি ফেলাইবেল্লা আর উগ্গো। সামনে কোরবান আই যার গই। এডে 1100-1200 টিঁয়া দর গোস্ত বেচের দে, এডে কিয়রে দিবার হনো সুযোগ? এই যে ইতারা হদ্দে নাই। কার হতা কারে হইতাম। এক্কেবারে জায়েজ গরি লই ফেলাই দে। আফসোসের বিষয়। আল্লায় বুঝিবার তৌফিক দঅক। বড় গরি কঅ। খবরদার। তইলে আইয়ন, মূল হতাত আইয়ন, খাজা গরিবে পাকিস্তান লাহোরত আইস্যে। লাহোরত আইয়েরে ফাআরর উদ্দি টিলার মইধ্যে দে উগ্গা মাজার। অলিঅল অলিঅলরে চিনে। আল্লার অলিঅল আল্লার অলিঅলরে, মুন্না মাতর কা? চিনে না? শাহ আমানত রহমতুল্লাহ আলাইহি। ইবা এডে ফিরগিরি গরি ভাত ন খায়। ইবা ফাঙ্কা বিচি ভাত খাইয়ে দে। ফাঙ্কা বিচিয়েরে ভাত খাইয়ে দে। কিন্তু চাই লই দে হনে বাজের, ইবারে সমাধান দিবাল্লাই। হনে বাজের, ইবারে বেলায়ত দিয়েরে কি দিবাল্লাই? সমাধান দিবাল্লাই। বড় গরি হঅন। এক্কান বড় গরি হঅ না। অলি আল্লাহ কদম বড় ডাঁর জিনিস। তইলে আইয়ন ভাইঅল, মুরব্বিঅল। তইলে পাকিস্তান লাহোরত যিবা মাজার দেকের ফাআরর উদ্দি, এডে আলেম ওলামা, উস্তাদুল ওলামা আছে, ইবার নাম অইলদে দাতা গাঞ্জে বখশ লাহোরি রহমতুল্লাহ আলাইহি। দাতা, দাতা মানি দেনেওয়ালা। ইবা দে দে। দাতা গাঞ্জে বখশ লাহোরি। ইবা মাইনষরে কিরে দে? ন মাতর কা? দে দে, দান গরে, ন লাকে। ইবা হদ্দে আল ফকির ফখরি। ফকিরি জিন্দেগি আঁর ফখর। আঁই এডে এল্ডিং বেল্ডিং ইত্তার গইত্তাম ন। আঁই আছি। তিয়াল্লা ইবার জবানও কবুল। আর একবার হইলাম, ইবার হাছে উগ্গুয়া মানুষ আইস্যে। ইবা বলে গাছতলা বই লইয়ে, দাতা গাঞ্জে বখশ লাহোরি রহমতুল্লাহ আলাইহি। বই লইয়েরে মানুষ উগ্গুয়া আইস্যে, সালাম দিয়ে, "ও বাজান, আসসালামু আলাইকুম।" অলি আল্লাহ। হদ্দে, "তুই কিল্লা আইস্যস দে ফজর বেলা?" হদ্দে, "ও বাজান, অনর হাছে আইস্যি দে, আল্লায় তো অনর আত তুলিলেও কবুল গরে। আর অনরে মানুষে জিনিস এনে দি যায়গই। এহন আঁর মাইয়াফোয়ার বিয়া এক্কান ফরি গেইয়ে গই। মাইয়াফোয়া সই সালামতে বিয়া দিবাল্লাই অনত্তুন কিছু জিনিস সাত গরিত ফাইজ্জুম না? অলি আল্লায় কিছু দিলে আঁর মাইয়াফোয়া সই সালামতে বিয়া অই যাইবো গই, শান্তিতে থাকিবো।" না, না, ন হইয়ো, আতিক্কা হনো গালর সমস্যা অইবো। বড় গরি হঅ না। দাতা গাঞ্জে বখশ লাহোরি রহমতুল্লাহ আলাইহি হদ্দে, দেরি গরি ফেলাইলি বেডা। ফজর বেলা হন উগ্গুয়া হত্তুন আইয়েরে আঁরে ছাগল উগ্গুয়া দি গেইয়িল। আইচ্ছা, হন কি? একজন উগ্গুয়া ছাগল দি গেইয়িল, আঁরে এব্বারে আতত ধরাই দি গেইয়ে গই। আর উগ্গুয়া মানুষ আইস্যে, আঁই ছাগল ইবা ইতারে দি ফেলাই, তুই আরেক্কিনি আগে আইলি, চল ইবা তোর মাইয়াফোয়ার বিয়ার লাই তুই ফাতি। ইবা হদ্দে, বাজান, অনে যিয়ান হইয়ন আঁই এগুন টেগুন ন বুঝি, অনত্তুন আঁই কিছু লই যাইয়ুম। আঁর এক্কানা কিছু আঁর মাইয়াফোয়ার বিয়া অইবো, জামাই ঠিক অইয়ে, লায়েক অইয়ে, বিয়া অইয়ে, ঠিক অইয়ে, এক্কানা তরাতরি উফযুক্ত মাইয়াফোয়া অইলে তরাতরি বিয়া দি ফেলাইবা। ফোয়াছা উফযুক্ত অইলে বিয়ার টাইম অইলে বিয়া গরাই দিবা, নইলে ফাফ গরিবো, ঠিক নিয়া? আইচ্ছা, ফিছর গুনে আঁসর দে, হদ্দে আঁর বাফরে উইনতো হঅ। তই ফিছর গুনে হদ্দে। ফোয়াছা উফযুক্ত অইলে কি গরাই দিয়ো? নইলে ফাফ গরিবো, গুনা গরিবো, জেনা গরিবো। উনর দায়ভার আবার তোঁয়ারাত্তু লওয়া ফরিবো। আইচ্ছা, হতা খিয়াল গরন। ও বাজান, আঁরে কিছু দঅন, অনর জবানে পাক আল্লায় কবুল গরিগি। দাতা গাঞ্জে বখশ লাহোরি রহমতুল্লাহ আলাইহি হদ্দে, তুই তো আঁরে টিকতে দিতে ন ফারলে, এন গালাগালি। হদ্দে না, ইতে নাছোড় বন্দা, ইতে বড় নাছোড় বন্দা। দেয়া ফরিবো, দেয়া ফরিবো, দেয়া ফরিবো, গাছতলা বই থাইলে অইতো ন। আঁই অনর ফিছদি বউত দিন দুঁরগি। অনর ফিছদি বউত দিন, আঁরে কিছু সাহাইয্য গরো। দাতা গাঞ্জে বখশ লাহোরি রহমতুল্লাহ আলাইহি আর বরদাশ গরি ন ফারি হদ্দে, এক্কান হাম গর। ওই ফাত্তর ইয়ান ল। ফাত্তর ইয়ান? ইতে হদ্দে আঁর মত হাছাইয়ে। উজুরর গোস্সা উইট্যে। তুই ফাত্তর ইয়ান ল। ইতে গিয়ে ফাত্তর ইয়ান উজুরর সামনে দি মত্তর দিয়ে দুঁর। এব্বারে দূরে গেইয়ে গই। উজুরে হদ্দে, তোরে ফাত্তর দিতাম হই, তুই দিয়েরে দূরে গেইয়স গই। হদ্দে অনর এক্কান ইজ্জত নাই নিয়া? ইয়াল্লা হাছে বই ন থাই দেরি, দূরে গেইয়ে গই দেরি। হদ্দে দূরে অইলে তো না, আমি কে চাই থাক। ফাত্তর আতত লইয়া ভাই, আল্লায় উনরে হইল্যা জবান কবুল গরি গিয়ে, জবানে পাক। বিসমিল্লাহির রহমানির রহিম। ইতে উনে ফান, ফান। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। ফাত্তরত যেত্তে ফুঁ দিয়ে, আল্লাহর কসম, ইয়ান সঙ্গে সঙ্গে স্বর্ণ অই গিয়ে গই। বড় গরি। ইতে তো চোখ টোখ উল্টাই দিয়ে। চাইল এইল্লা গরি, ঢাকদি উগ্গা গুরা মিক্কা গাছ আছিল। ইতে বলে ফাত্তর গাছ ইবাত হল্লা মারের। এইল্লা এইল্লা গরের, খ্রিস্টানে ঢুইক্কে, এহুদি অলে ঢুইক্কে। হেই! ফাত্তর স্বর্ণ গর কি রে, তুই এডে কা মাথা মারর? হদে বাজান মাথা মারি দে, আঁরে হনে হইয়ে এইল্লা ছোড ফাত্তর দিবার লাই? আঁই চিন্তা গরি দে, হনে হইয়ে ছোড ফাত্তর দিতো? এক্কে আইস্যে, ধর। এ ফাত্তর ইয়ান দি, স্বর্ণ ইয়ান দি, হউগ্গা মাইয়াফুয়া কি দিত ফারিবি? যা বেলা লই যা। অ ভাই, এন খুশি অইয়ে দে ইতে পাকিস্তান লাহোরর স্বর্ণ মার্কেটত গলইয়ে। হদে আঁছা মিছা এক্কানা টেস্ট গরি চাই এন। স্বর্ণ মার্কেটত যেত্তে গলইয়ে, ইতারা যত ডলের দেখে দে স্বর্ণ ইয়ান এত খাঁটির প্রমাণ বারর। ইয়ান অলি আল্লায় দিয়ে দে, আল্লাহর বন্ধুয়ে দিয়ে দে, এডে হনো ভেজাল আছে না? এক্কান বড় গরি হঅ না। যে যত ডলের এত খাঁটি দে। হঅ না, ঠিক নে? দে ইয়ানর ঘ্রাণ, খুশবু, তাসির, শুধু বারের দে স্বর্ণ ইয়ানর। আহা। ও ভাই, ইয়ান বিক্রি গরি গম। হদে বিক্রি গরিবা আছে, একজনে লইবার হনো সুযোগ? এদুয়া টিঁয়া নাই, কয়েকজনে মিলিয়েরে স্বর্ণ ইয়ান ক্রয় গইল্লো। ইতে গিরগে টিঁয়া বিয়াগুন উগ্গা বস্তাত গলাই থইলে। গলাইয়েরে হদে ফইসা নু আছিল দে, তেনে রিক্সাওয়ালা জামাই ঠিক গরগি। এ ফুতর এত্তুন ডিলিট গরি দি। আঁত্তে টিঁয়া নু আছিল দে, তেনে ইতারে ঠিক গরগি, এহন দে এত্তে মালাই গিয়ে গই। ইতারে বরবাদ। ইতে টিঁয়াগুন লইয়েরে হদ্দে, অ বাপ, জীবনর স্বপ্ন আজি মিট্টে। ফইসাআলা হদ্দে ইবা নামুন নি দে, হনোদিন চোগে ন দেখিয়ে, নিজরে দেখি দে। ইতে খুশি অই গিয়ে গই। পাকিস্তান লাহোরর বাজারত বলে থিয়াইয়েরে ইতে মনর ইচ্ছে মজিন মাইনষরে টিঁয়া দিলে খুশি অ দে। ইতে মানুষ ডাকের, "ও বা, বাজারর মানুষ, আঁর হাঁছে আইয়ো, হাঁছে আইয়ো, হাঁছে আইয়ো।" বেগ্গুন দের দে তার হাঁছে যাইতে আইস্যে, ইতে বস্তা খুলি খুলি মাইনষরে কি দের? টাকা দের। দিতে দিতে বেশ আদ্দক দি ফেলাইয়ে। মাইনষে আর হদুয়ায় হদ্দে, "ওডা তুই ভাত খাইত ন ফারস, খানা খাইত ন ফারস। তোর উদ্দি কিয়ামত চইল্লে, তুই টিঁয়া লাই দেছ না, তুই মাইনষরে কা দি ফেলর?" হদে ওবা দিদ্দে হারন আছে, তুঁয়ারা ন যাইয়ো গই। হালত, বিলত, কুলত, ফাআরত, জঙ্গলত, যেডে ফাইবা, ফাত্তর ফাইলে আঁর বাড়িত নি ঠালাও। বুইজ্জো? কুন টিঁয়া এনে ন দি। ইয়ার এক মুসিবতত বাইজ্জে। টিঁয়া ছিঁড়ি দি এবেলে বাড়ি জোয়াড়া শুরু গরি গিয়ে। অগুনরে ফাত্তর তুয়ার দিয়ে। ইতে বাড়িত যাইয়েরে ভাই, এহন 14 তারিখে চাঁদর দিকে চেহারা ন অই গিয়ে গই। বউয়ে হদ্দে ইতে চেহারা সুরত আঁধার অইয়েরে ঘরত্তুন বার অইয়ে, ইতে তো গিয়ে 14 তারিখে চান অই গিয়ে গই। বউয়ে হদ্দে তুঁয়াত্তে অইয়ে কি? হদ্দে তুই আঁরে আগর মতো মনে ন গরিস। বেশ অতিরিক্ত মাতামাতি গরিবি, বুঝিবি দে বুড়াতি হালে তুইও লাড়াচাড়া অইয়স। এহন আঁই আর আগর না নাই, আঁর বউত ফরিবর্তন। বউও বুঝিত ন ফারের, ইতার লই এত বছর সংসার গইল্লাম, হঠাৎ ইতাত্তে কি অই গিয়ে গই? হদে এই জিনিস শুনে এক কোডান লাইক্কে টিঁয়া যা আছিল এগুন লাইয়েরে দিছে মিক্কা চেয়ার এক্কানত বইস্যে। বউয়ে হদে কি অইয়ে, বিয়ার লাই বার অইয়ে দে ন না? হদে জামাই ইবা বাজারত্তুন ডিলিট গরি গিয়ে। এহন নতুন হিসাব অইবো দে। আগর না নাই, ঘর দুয়ার ফরিবর্তন অই যাইবো গই। হদে কেনে? হদে এক্কানা অপেক্ষা গরো। অপেক্ষা গরাত দিয়েরে বউরে আবার। মানুষ দে দে এদে বস্তা ফুরাই, লাই ফুরাই, টুঁরি ফুরাই। এক্কান ফাত্তরর ঢক ঢাক নাই। যে জিন্দিত্তুন ফাইরগে, নিয়েরে উড়ানত ঠালাইতে ঠালাইতে উগ্গা ফাআর মাইরগে। বউয়ে হদ্দে উন তো হনো হামত আইস্তো ন। এদুয়া ফাত্তর কি গরিবে দে? হদে এক্কিনি অপেক্ষা গর, আনা শেষ অইলে বুঝিবে দে আঁই কি জিনিস, তুই বুঝিত ফারিবি। আঁই কি? মাইয়াফুয়া মানুষ ইবা হদ্দে চাই না কি রে। ফাত্তর আনা শেষ যেত্তে অইয়ে ভাই, বউরে হদ্দে বেলে, আঁই দিশে মজিন বইস্যি, তুই ফাত্তরর গোড়াত যা। যাইয়েরে তোত্তে যিয়ান গম লাগে, এইল্যা এক্কান সুন্দর মিক্কা ফাত্তর লই আ গই, আঁই তোরে কি দেহাই এক্কানা চা সোনা তো। সাহাবায়ে হত্তর ঝামেলা তৈরি। বউ কি গরি আস্তে গরি ফাত্তর এক্কান লইছে, হদে ধর। ইতে দিশা মিক্কা বইয়েরে বউ উনে ফান, ফান। বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু। দে দে ফাত্তর, ফাত্তর তাই গেই গো ভাই। তামা অইলেও মনে বুইজদো। লোয়া অইলেও মনে বুইজদো। বউ হদে তোঁয়াত্তু অইয়ে দেখি, হদে না জের জবর বাদ ফরি গিয়ে মনে অয়। বুইজ্জো? হনো মিক্কা এক্কানা জের জবর বাদ ফরি গিয়ে, হদে কি অইয়ে দে? আবার ফইত্তে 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 ভাই, ওঁঠ ফুলি গিয়ে গই, ফাত্তরর হনো ফরিবর্তন। কি অইয়ে? আরে কি অইয়ে দে ন? দাতা গাঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাইহির হাছে যেত্তে গেইলাম, ইবা এদে এদে কুল হুয়াল্লাহ শরীফ ফরিয়েরে যেত্তে ফাত্তরত ফু মারিয়ে, সঙ্গে সঙ্গে পাথরটা স্বর্ণ হয়ে গেছে। বউ হদে তোর বেআক্কলর জাত। ঘন্টায় 200-400 বার মিছা হতা হদ্দে, এইল্যা তোঁরা লইয়েরে হামিং গরাতে না। ঘন্টায় 200-400 বার মিছা হতা হদ্দে তুই গো। তুই ফাত্তর স্বর্ণ গরদ্দে না, হার মুখর লগে হার মুখ মিলাইলি দে। বড় গরি হ। বউ দিক্কাই, তোরে আঁই দেহাই বেলে, জামাইরে লইয়েরে, দাতা গাঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাইহির দরবারত যিবাত খাজা গরিবে নওয়াজ 6 মাস থাইক্যে, ইবার হাছে গেইয়ে। অ বাজান, অজি আইস্যোন না? অ বাজান আইস্যি, আঁর জামাই, মাইয়াফুয়া বিয়ার হতা ন হস? হদে ইতে কি মাইয়াফুয়া? চ গই, গোডা উডানত ফাত্তরর ফাআর ফরি গিয়ে। অনে কি গন্ধে? হদে ফাত্তর এক্কান স্বর্ণ গরি দিলাম তো। ইতে তো শেষ গরি গিয়ে, গোডা ঘটনা যেত্তে বুঝাইয়ে। দাতা গাঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাইহি হদে ওরে বেকুব, অথচ তোরে স্বর্ণ বানাই দিই দে, অথচ আঁই এক্কান থাকি দে বেড়ার ঘরর ঝুপড়ির মইধ্যে। চাইলে আঁই স্বর্ণর ঘর বানাইয়েরে, আঁই নিজে এই দুনিয়ার জবিনত থাইতাম। আঁর মতো ফইসাওয়ালা এডে আর কেউরে তোয়াই ন ফাতি। ঠিক নে? কিন্তু আঁই লই দে উগ্গো ঝুপড়ির ঘরত, অক্ত মজিম হানা গুনো বউত হিসাব গরি হাই। তুই নে শুরু গরি গেছ দে। খবরদার, অলি আল্লাহর দরজাত ইয়ান বউত উঁচা, বড় গরি হ। আর এক্কানা বড় গরি হ। আর জিন্দেগিত বেয়াদবি ন গরিবে। অ বাজান, মাইয়াফুয়া বিয়া ন দ্যোম, হদে দিবে। যা তোরে আজিয়া তকদির ফরিবর্তন গরি দি, তইলে ফাত্তর আর এক্কান লস না তো। আজিয়া বউ যেত্তে ফাত্তর তোয়ার, জামাই হদে এত ছোড ন লইস। আঁই তো বরবাদ অই। বউয়ে ফাত্তর এক্কান যেত্তে দিয়ে, হ্যাঁ, দাতা গঞ্জ বখশ লাহোরী রহমতুল্লাহ আলাইহিরে। আবার অলি আল্লাহর জবান খোদার জবান। ওয়া বাসরুহুল্লাযী ইয়াবসুরু বিহি। অলি আল্লাহর চোখ আল্লাহর চোখ। তরাতরি বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু। আবার কি অই গিয়ে গই? স্বর্ণ ক না, বড় গরি ক। দাতা গঞ্জ বখশ লাহোরী রহমতুল্লাহ আলাইহি কদ্দে, তুই গরিগিয়স দে লোভে, আর আঁই গরিগি দে আল্লাহর ওয়াস্তে। ব্যবধান অইলদে ইয়ান। তুই গরিগিয়স দে লোভে, আর আঁই গরিগি দে। আল্লাহ আঁরার এই মাহফিলরে কবুল গরক। এক্কানা বড় গরি ক না। এই জামাল ভাইয়র মাহফিল ধইন্য। শাহ সুফি মনিরুজ্জামান শাহ রহমতুল্লাহ আলাইহির দরবারত আঁরার উগ্গা সালাম ফোঁছাই দঅ। তাঁর রুহানি ফৈজত বরকত আল্লাহ আঁরারে নসিব গরক। আজিয়ার মাহফিল ধইন্য, আলেম ওলামা অল দীর্ঘক্ষণ বই লইয়ে। বিশেষ গরি ইয়া সুন্নির মইধ্যেও হদুয়া মোনাফেক বার অই গিয়ে। এগুনরেও আঁই অনরারেও সতর্ক বানি দির। আঁর ভান্ডারির কালাম উগ্গা লইয়েরে হত মস্কারি গরে, হত ঠেসেরাই গরে গৌসুল আজম মাইজভান্ডারি, যেডে ইমাম হাশেমী, ইমাম শেরে বাংলা রহমতুল্লাহ আলাই হইয়ে দে ভান্ডারি বেগ্গা মহাসাগর। মাইজভান্ডারি বেগ্গা মহা, কোই কিনারা নেহি। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই কদে, তৈয়ব হুজুর রহমতুল্লাহ আলাই কদে, ভান্ডার ইয়ে আদব কা মাকান হ্যায়। ইয়ান আদবর জাগা হইয়ে দে গৌসুল আজম মাইজভান্ডারির দরবার। এক ফোডা এক ফোডা মলই, এক ফোডা এক ফোডা মলই, মস্কারি গরেদ্দে। ওই উক্কে লইঙ্গা ফইঙ্গা অইবো। মলই বেদে দে ফিছদি লেজবি এক্কান লাগাইয়ে। শেরে বাংলা শ্বশুর আওলাদ শাহজাদা, বড় শাহজাদা, ওই পীরজাদা ওই আমিনুল হক আল কাদেরী রহমতুল্লাহ আলাইহি, আইচ্ছা মজেম ইতারে ধইয়্যে, জারর সন্ধান ফইয্যন্ত ডাইক্যে ইতারে। শেরে বাংলা হুজুরর ফোয়ায়ে। ঠিক নে? কেরাসিন তেল বেচে দে, হদে তার বাফে, তেও শেরে বাংলার দোষ ধরের, গাউস ভান্ডারির দোষ ধরের না। এগ্গো লম্বা করে রসুলকে সালাম দিয়া যাবে না, তারপরে গাছতলর পীর, বাঁশতলর পীর, এগুনর নাম মস্কারি গরের দে। ওবা না? গাছতলর পীর, বাঁশতলর পীর, ইয়া আঁরা অলি আল্লাহ মনিরুজ্জামান শাহ রহমতুল্লাহ আলাইহির নাম ইয়ান লইলে কিয়ামর মইধ্যে ঠেসারার দে। বাবা শাহ ফরান, শাহ জালালর মাজারর ঢাকদি বড় বড় গাছ তো। এই যে হঅ না? আঁরার শাহেনশাহ সিরকুট, সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি, সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি, ফাআরর উদ্দিন, হঅ না? মলই ইবা ঠেসারার দে ফাআরর পীর, গাছতলর পীর, বাঁশতলর পীর, লম্বা গরি। আচ্ছা, আঁর তো রসুলরে যেইল্লা মহব্বত গরি সালাম দিতো মনে হঅ, যেদ্দুর লম্বা গরি মনে হয়, অন্তর জুড়াইয়েরে সালাম দিয়া ন ফরিবো? ইয়ানরে ঠেসারার দে, নবীরে লাম্বা গরি সালাম দিদ্দে ইয়ানরে মস্কারি গরের দে। এইল্লা সুন্নির মইধ্যে মলই বার অইয়্যে না? ও সুন্নি ন, সুন্নির বেশ ধইরগে দে। কুল্লু শাই ইয়ারজিউ ইলা আসলিহি। হুজুর ঠিক আছে না? কুল্লু শাই ইয়ারজিউ ইলা, প্রত্যেক জিনিস তার আসলের দিকে কি অয়? ধাবিত অয়। আঁর তেলা দি ইতের লেজবি লাগাই দে, হনো না হনো মিক্কা ইতের বাপ আওলাদ ফর্যন্ত ওয়াবির লেজ ইয়ান বাজা আছে। এই যে ঠিক নে? ভান্ডারির কালাম উগ্গা লই মস্কারি গরের দে। আমি জানলে কি আর করতাম গুনা বাবা মাওলানা, না জানিয়া ভুল করেছি ক্ষমা করো না। ইয়ান যেত্তে আশেক অলে ফরিগে অ ভাই, মলই ইবা ফতোয়া দেদ্দে, হদে এই কালামটা যে লিখেছে ও কাফের, যে গাইলো সেও কাফের, যে শুনেছে সেও কাফের। এহন মলই ইবারে আঁই উত্তর দিদ্দে উবা, যে লেইক্কে ইতারেও কাফের হইলে, যে উইন্নে ইতারেও কাফের হইলে, যে গাইয়্যে ইতারেও কাফের হইলে, এহন তুঁই গাইয়্যো দে তুঁই কি অইয়্যো? তে গাইয়েরে এনে মাইনষরে উনাইয়্যে। এসে হঅ। ওবা হঅ না। ইতে গাইয়েরে মাইনষরে, তুই তো কাফের না নয়? হত্ত হাজার গরি চিন্তা গরো। ইয়াল্লাই আঁই তারে হই দিতো, আঁরার আল্লামা আবুল কাসেম নুরি, মাদ্দাজিল্লুহুল আলী, সুন্নিয়তর রত্ন, ইবা উগ্গা ন গাইয়্যে না, ইতারে হই দিবো কুফুরির, তুই ফতোয়া দে চাই। কান্দাইও না ও ভান্ডারি, বুকে নাও আমায়, কান্দাইও না ও ভান্ডারি, বুকে নাও আমায়, কিছু চাই না শুধু মাত্র, কিছু চাই না শুধু মাত্র তোমায় আমি চাই। আঁই হইদে তুই কুফুরির ফতোয়া লাগা। ঠিক নিয়া? ইতে কেন কুফুরির ফতোয়া লাগার? হত্তুর লেজ এক্কান লেজবিও লাগাই দি, আঁরা সুন্নি আইডলর লই বাজ মিলাইয়েরে, তারে যেন কেউ ওয়াহাবি হই ন ফারে মতো গলে গেইয়ে দে। ও বা বুলন না? এবেলা হনে গাইয়্যে? ও আঁরার জামিয়ার জয়নুল আবেদিন, সুন্নিয়তর স্কলার, জয়নুল আবেদিন আল কাদেরী, মাদ্দাজিল্লুহুল আলী, ইবা উগ্গা ন ফরিগে, মুর্শিদ তৈয়ব শাহ, তুমি তরানেওয়ালা, তুমি বাঁচানেওয়ালা, তোমার দয়ার সদকায় মিলে মদিনাওয়ালা। ঠিক নিয়া? ইতে হদ্দে তরানেওয়ালা, বাঁচানেওয়ালা, ইবা আল্লারে না হবি। ইয়ানো শিরিক অইয়্যে। তইলে ইতারা ইতারারে জোয়াব লইতো হঅ। আঁরার সায়ের জগতর উজ্জ্বল নক্ষত্র আল্লামা হাসান রেজা আল কাদেরী, ইবা উগ্গা ন ফরিগে? এই যে হঅ না, মদিনার গোলামি আমায় দে, ও হযরত কেবলা, মদিনার গোলামি, মদিনার গোলামি আমায় দে, ও মুর্শিদ কেবলা, মদিনার গোলামি। এক ফোডা হুজুর ইবা, রোহিঙ্গা হুজুর ইবারে হইদ্দে, এবেলা হাসান রেজারে তুই কুফুরির ফতোয়া দঅ। হ্যাঁ? ওই চশমা, শিরিকর গান ফেলাই দঅ নি, মদিনার রসুলর চশমা লাগো গই। ঠিক না? এগুনরে সুন্নি হইয়েরে, লেবেল লইয়েরে, আঁরাত্তুন মাল্লু নাতাই লই যার গই দিল্লে বউত আছে তো। উন্না মাতার কা? ঠিক নিয়া? আর এক হডে বলে মাহফিলত গেইয়্যে। হদ্দে আমি মাহফিলর অবস্থা দেখি, ওরসর মইধ্যে ভন্ডামি চলতেছে, পুরুষ মহিলা নাচানাচি চলতেছে, পুরুষ মহিলার মেলা চলতেছে, এখানে ভাত নিয়ে এই ব্যবসা শুরু করে দিয়েছে, সেই জন্য আমি মাহফিলে এসেছি, এক গ্লাস খানা তো দূরের কথা, এক গ্লাস পানি পর্যন্ত আমি খাই নাই। সেই জন্য, কারণ তারা ভন্ড, সেই জন্য আমি এক গ্লাস পানি পর্যন্ত খাই নাই, কিন্তু মাল্লুন ধরিয়েরে বাড়িত আই গেই। ফানি ন হা ভন্ড দেই। ফইসাউন লইয়েরে গেইয়্যে গই, না হই দে জাহাঙ্গীর হুজুরে। একজনে কমেন্টত লেখে দে, জাহাঙ্গীর হুজুর, হদ্দে টিঁয়া লই গেইয়্যে গই মানি গাড়ি ভাড়া লই দে, তো গাড়ি ভাড়া 3000 না। ইতে যে 20,000 লই গেল গই, এগুন কি? ভন্ডর টিঁয়াগুন, ভন্ডর ওরস যুদি বেদাত অয়, টিঁয়া কেনে যায় সই? ওবা লইঙ্গা হুজুর, অনরে হইদ্দে। আশা গরি মুখ খুলতে হিসাব গরি খুলিবে। আইজো ভান্ডারির ফাগল অল, আল্লার অলি অলর ফাগল অল এখনো আছে তো। আঁরা ফাগল এরি, জাহাঙ্গীর হুজুর ফাগল। কিন্তু আঁরার ধরাগুন মজবুত। আল্লায় বুঝিবার তৌফিক দান গরক। যাক, দীর্ঘক্ষণ আলোচনা অই গেইয়ে গই, প্রায় 10টাত্তুন, 10:30টাত্তুন এহন 12:30টা বাজের। আর সলমান হুজুর, কিছু ন হইবো? তইলে এক্কানা রসুল পাকরে সালাম দও। ইয়া নবী।